พระสงฆ์เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ตนจุ๊องค์ กู้วัดวาอารามเน่อ ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนคนดีตังหลาย ป้อลุงแม่ป้า ป้อหลวงแม่หลวง ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าว ปี้น้องบ้านเฮากู้หอหลังคาเฮือนเนาะ ตี้เปิ้นได้เปิดวิทยุฟังกั๋นในรายก๋านสารธรรมยามแลง ซึ่งวันนี้ก็อาตมาภาพ ตนโตแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ ก็มาเป๋นผู้บริหารเวลา ฮับผิดชอบในเวลานี้แถมกำนึ่ง หลังจากเจ๊าเฮาก็ฟังกั๋นตั้งแต่ตี 3 จ๋นมาแลงมาก็บ่าย 3 มาปบมาปะกั๋นในวันตี้ ในวันเนาะ เป๋นวัน ผัดศุกร์เสาร์ ผัดศุกร์เสาร์นี่ก็เป๋นรายก๋านตี้ว่าตุ๊ลุงจะต้องฮับผิดชอบ อย่างแต่คืนแล้วเนี่ย จะมาเข้าเจ๊าเนี่ย ต้องมาตั้งเมื่อตอนดึกอะ ลุกจากงานตี้วัดแพะโป่งมานะ ท่านผู้จ้วยปิ๊ก ส่งปิ๊กมาตึงคืนกะ เปื้อว่ามาฮับผิดชอบงานเฮาเนี่ยนะ รายก๋านเฮา แล้วก็วันนี้ก็ตึงไปไหนโล ซักผ้าซักโค หดน้ำดอกหื้อก็ ตุ๊ลุงมานิดเขามาแอ่วหาหื้อก็ ต้อนฮับเปิ้นเรียบร้อย ปอหมอเลินมาตอกสิ้น ปอหมอภูมิเจริญตอกสิ้น เปิ้นมาตอกสิ้นถวาย โธ่ หลับไปวอยๆ เฮ้ย ตอกไปตอกไปนะ โธ่ หลับไปวอยๆ มันใจ๋ดีนะกะ แล้วก็ถึงเวลาก็มาเข้ารายก๋านเนี่ย ศรัทธาญาติโยมตังหลาย วันนี้บ่ได้ไปไหน เพราะว่าเผียววัดเผียววา วันโกนโลม พุกวันศีลใหญ่ศีลโล หกปิ้ง วันมาฆบูชา โตยศรัทธาญาติโยมตังหลาย ศีลใหญ่ศีลโลง ศีลสำคัญตางพระพุทธศาสนาโตยเนาะ ก็เดี๋ยวก็มาพรรณนากั๋น บัดเดี๋ยวนี้ก็จะได้ขอบคุณไปตางคืน คืนตี้มีบุญหูต่อหมู่เฮาเจ้าข้าตังหลายเนาะ สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเนอะ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา นะ ตุ๊ปีจำเริญ โชติธัมโม วัดสันโค้ง อำเภอแม่อาย นะ รีโมทลิงก์สัญญาณไปเป๋นตี้เรียบร้อย แล้วก็ยังมีสถานีมนต์เสียงธรรมจากแม่แจ่ม 106.25 เนอะ โดยเมตตาบารมีธรรมหลวงปอพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่มเนอะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย อุทัยน้อย อุทัยใหญ่ จื่อเปิ้นเหมือนกั๋น ควบคุมเป๋นพระเจ้าหน้าที่เชื่อมสัญญาณไปเป๋นตี้เรียบร้อย แล้วก็ขอบคุณสถานี 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านกลาง อำเภอสันป่าตองเนอะ ของปอดม พุทธวงศ์ เปิ้นถวายมาเป๋นเวลา 1 ชั่วโมงด้วยกั๋นนะ กำเดียวก่อนจะถึง 4 โมง เฮาก็ต้องขอบคุณคืนปอดมก่อนนะฮะ สถานี 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมตอง โดยเมตตาบารมีธรรม ท่านพระครูวปีวรมานิตเน่อ ท่านเจ้าอาวาสวัดห้วยตองสัก แล้วก็ท่านอาจารย์ชวลิต ชยวังโส พระเจ้าหน้าที่เชื่อมสัญญาณไป 90.75 เมกะเฮิรตซ์ อันนี้ก็วิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด ครอบคลุมไปตังดอยเต่าปู๊นตวยนะ 91.50 เมกะเฮิรตซ์ วิทยุชุมชนคนนาน้อย จังหวัดน่านเนาะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสุจินต์ นนทธรรม ด็อกเตอร์ เปิ้นก็ลิงก์สัญญาณไป ปี้น้องตังเมืองเป้า เมืองฝาง ตังเจียงแสน เจียงฮายก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ ก็วันนี้มาปบมาปะกั๋นก็เป๋นวันพัดเนาะ วันพัด แล้วก็เป๋นวันเดือนออก 7 ค่ำ 14 ค่ำ โอ้โห เยียะว่าสลัมไป 14 ค่ำ พูกเป๋นวันเดือนเป็งอะเนาะ วันสำคัญตางพระพุทธศาสนา ศรัทธาญาติโยมตังหลายก็ไปวัดไปวากั๋น ส้าข้าวจังหัน ใส่บาตรหยาดปกในวาระโอกาสตี้เป๋นวันสำคัญตางพระพุทธศาสนาเนาะ เปิ้นบางตี้บางแห่งเปิ้นก็มีกิจกรรม มีสรงน้ำพระธาตุก็ดีนะ วันพูกนี้ก็หลายตี้นะ 24 25 26 อย่างนี้นะ เปิ้นก็มีสรงน้ำพระธาตุหกปิงเนี่ยนะ ก็เปิ้นก็จัดภายใน ศรัทธาญาติโยมตังหลาย จัดภายในก็คือหมายความว่าเอาตุ๊เจ้า ต๋ามปกติก็ 100 ปายนะ ปี๋นี้ก็เอาเหกั๋นในตำบลเนี่ย เอ๊ะกะ 10 ปาย เอ๊ะนะ เปิ้นหื้อมันขาดประเพณีเฮา เอ๊ะกะเนาะ แต่ก็เปิ้นก็ผ่อนคลายผ่อละนะ ศรัทธา แต่ว่ามันก็ยังเป๋นตี้ไว้วางใจ๋ เฮาก็ทำกั๋นไป ทำบุญกั๋นไป ศรัทธาเนาะ กิ๋นไปตานไป จะไปประมาท กาดจะไปโจ๊ะตกนะกะ มีงานบุญหลายตี้ตวยกั๋นวันนี้เนาะ ศรัทธา รายก๋านสารธรรมยามแลงนี่ก็มีเปิ้นฟังกั๋นหลาย ก่อนหน้านั้นก็ขอบคุณป้อสมควรเน่อ เปิ้นโทรมาว่า ป้อสมควรนี่เปิ้นอยู่ตังปู๊นน่ะนะ ตังเวียงป่าเป้า โทรหาตุ๊ลุงไหนก็บ่ติดสักเตื้อเนาะ ขอโทรหลังไมค์เอาละ โทรไปละเรียบร้อย ก็บ่เป๋นหยังนะ ศรัทธาญาติโยม ตุ๊ลุงก็ตึงว่าหยัง โทรกั๋นมา หน้าไมค์บ่ได้ก็หลังไมค์เนาะ จะโทรมาเวลาไหนก็บ่เป๋นหยัง เวลาเมื่อค่ำเมื่อคืนได้ตี้ว่าเฮาพักผ่อนกั๋นเนี่ยเนาะ ในวันนี้ก็ตุ๊ลุงก็มาดำเนินรายก๋าน รายก๋านสารธรรมยามแลง ก็ต๋ามตี้ได้ว่าไว้เนาะ เดี๋ยวชั่วโมงตี้สองปู๊นจ๊ะ ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนาของตุ๊อุ้ยนะ หลวงพ่อบุญปั๋น ปุญญธัมโม เปิ้นอยู่วัดแม่โป่งปู๊น โอ้ หลวงปู่หลวงป้อเฮาก็ดี ดีแต๊ๆ สนับสนุนตุ๊ลูกตุ๊หลาน น้อมนำเอากำอันนั้นหน่อยอันนี้หน่อย เป๋นน้ำเป๋นธรรม ธรรมก้อมธรรมย่อย เอามา ถึงแม้นว่าตั๋วเก่านี่ เปิ้นเกยเตสน์นะ เมื่อก่อนตุ๊ลุงก็ฟังเปิ้น เปิ้นอยู่ดอยสุเตพดู หลวงปู่ครูบาปั๋น อันหลวงพ่อบุญปั๋นนี่นะ ตุ๊ลุงก็ยังฟัง ตอนนั้นตุ๊ลุงยังบ่ได้เข้าสู่วงการเต๊อะ ฟังหลวงป้อเปิ้นเตสน์น้ำเตสน์ธรรม คนบ่าเก่านี่เตสน์ธรรมโมนเน่อ ศรัทธาญาติโยมตังหลาย ยามเจ๊าเนี่ย หลวงพ่อมานิตเนี่ย มาเถิงก็ศรัทธาเปิ้นรับประทานอาหาร ตุ๊ลุงก็บริการตี๋เนาะ เปิ้นก็โซะกั๋นกิ๋นหยังกั๋นไป เปิ้นก็ล่อมแล่มเข้ามาตังในก็ตุ๊ลุงก็ยืนธรรมเปิ้น เตสน์ธรรมไปอยู่โมะ โมะ โมะ มันของปานเลย นะ เปิ้นก็มีความสามารถนะ คนเก่าเนี่ย เตสน์น้ำเตสน์ธรรมก็ดีละ ก็เฮาอ่านหนังสือโวยนี่ดีไปอย่างนึ่งนะ ศรัทธาญาติโยม ดีไปหลายอย่างกำแล้วแหละนะ ผ่อคนอ่านข่าวอะ ศรัทธา เฮาลองผ่อลอคนตี้เปิ้นอ่านข่าวโทรทัศน์นะ มันใจ้ผ่อหนังสือ ผ่อปูนผ่อพีนะ มันว่าไปเลาะเลาะเลาะ โอ้ พญาหมอขนาดแต๊ ตุ๊ลุงก็ใค่อย่างนั้นนะ แต่ว่าเอาไปเปรียบเทียบเปิ้นบ่ได้นะ มันกรรมไผกรรมมัน จ้ะ บารมีไผมัน กั๋นอย่างอั้นเนี่ย บ่ได้ก๊ะได้เกียมหยังนะ ก็เมื่อก่อนนี่ตุ๊ลุงมีใค่โยม คนนึ่งนะ หื้อมันอ่านหนังสือพิมพ์หื้อฟังนะ จวนฟังตวยบ่แตนนะ โห มันยังเน็ตนำเหรอ โอ้ ก็จ้าๆ พ่องอะ ฟังตวยบ่แตน เขาอ่านหนังสือโวย ศรัทธา ก๋านอ่านหนังสือไทยโวยนี่ก็ ว่าเปิ้นซักซ้อมกั๋นเนาะ ตี้วัดแพะโป่งปู้นนะ ศรัทธาญาติโยม เปิ้นซักซ้อมกั๋น เปิ้นก็เจิญป้อหลวง ก๋ำนัน สท อบต. เพื่อความเรียบร้อย บ่ได้ขลุกขลัก เกมว่า เปิ้นถวายพัดกา ถวายอันสัปทนน่ะ ก๋างสัปทนน่ะ เปิ้นต้องฝึกซ้อมกั๋นดู ศรัทธา จู่ๆ นี่โรมฮู้ใต้ฮู้เหนือไปดี เพราะงานพระราชทาน แล้วก็สุภาพสตรีคนนึ่งเปิ้นมาอ่านชีวประวัติของครูบา โอ้ย เสียงไปอย่างเปิ้นโทรทัศน์อะเนาะ ศรัทธา ตึงขัด ตึงบ่มีก๋านขาดตกบกพร่องกั๋นเลยเนี่ย มันคล่องนะ ศรัทธาเนาะ แต่บางคนเนี่ย อย่างเปิ้นผญาดีนะ ตุ๊ลุงเปิ้นตกธรรมอะ ตึงเละไปเลยอะ หมายความว่าอ่านอันนี้นะ นี่ก็หมายความว่า หื้อมีความเปียรพยายาม เอามาผ่อว่าอัน ไปว่าคนเฒ่าบ่ได้เน่อ สุมาเต๊อะ ไปเลย พาดพิง หมายความว่าอ่านอันนี้นะ นี่ก็ความว่า หื้อมีความเปียรพยายาม เอามาผ่อว่าอัน ไปว่าคนเฒ่าบ่ได้เน่อ สุมาเต๊อะ พาดพิงไปตางคนตี้เปิ้นได้ละสังขารไปอย่างตุ๊ลุงแก้ว ตุ๊ลุงสิงห์แก้วเอ้ยนะ เปิ้นเป๋นอดีตตี้ปรึกษาเจ้าคณะตำบลเหล่ายาว อดีตเจ้าวัดวัดแพะโป่งเลยนะ ราชทินนามของเปิ้นก็ท่านพระครูสีหธรรมรัตน์ ด็อกเตอร์ นี่ เปิ้นว่าเปิ้นเฮนมา เปิ้นอายุ 84 พรรษา 48 ดู เปิ้นก็มาบวชใหญ่เนี่ยนะ แต่เปิ้นมีความเปียรใฝ่ในการศึกษานะ เฮนจน มจร. ก็จบ เฮนปริญญาตรี ปริญญาโท ปริญญาเอก จนได้เป๋นด็อกเตอร์อะดู มันจะให้มันดีนะ ฟังท่านอาจารย์ด็อกเตอร์ พระด็อกเตอร์สุกิจ คันธสีโล เปิ้นอยู่วัดหนองจ๋าง อันนี้ก็ด็อกเตอร์นะ เปิ้นว่าเป๋นศิษย์รุ่นเดียวกั๋นนะ ตุ๊ลุง ว่าไปปะกั๋นปู้นนะ โอ้ ก็กึ๊ดยามเมื่อฮอดไปปู้นน่ะ ฟิลิปปินส์ ผมไปฟิลิปปินส์มาแล้วว่ะดู เนี่ย ไปอยู่ตึกชั้น 13 เพราะว่าใผตึงเข้าใก้แล้วว่ะ อันแขกเปิ้นจะถือนะ ผู้ตี้มาเข้าพักฝรั่งก้ำอย่างนั้นเนี่ย เปิ้นบ่พักอันแจ้นตี้ 13 มันจะเป๋นอาถรรพ์จะหื้อบ่ฮู้ นอนก้าห้าก้า กับตุ๊ลุงแก้ว แล้วก็ครูบาแก้วปู้นแหมนะ ตี้ไหน เปิ้นอยู่วัดอันเมืองฝางบ่ไอ้เนาะ พระครูอะหยังก็ เปิ้นอยู่วัดพระบาทอุดมไอ้เนาะ เปิ้นว่า โอ้ หลวงป้อพระครูสุจิตตาภิรักษ์นะก้าไอ้เนาะ นั่นน่ะ นั่นน่ะ ไอ้นี่ ไปอยู่ตวยกั๋นปู้นน่ะ นอนเมื่อคืนก็ผีนัก ผีนักว่ะ ต้านด็อกเตอร์สุจิตเปิ้นว่านะ โตผีก็นัก ไอ้นี่ ก็ปากั๋นสวดมนต์กั๋นไอ้นี่ โอ้ สวดมนต์นี่หายไปเยอะๆ เอี้ย ศรัทธาญาติโยมตังหลาย เนี่ย คาถานี่มันแจ่มให้มันดีนะ ปี้น้องเอ๋ย ก่อนหลับก่อนนอนนะ ไหว้พระไหว้เจ้า อะระหังสัมมา แล้วหลับฝันดีคืนฮุ่ง บางพ่องก็ฝันบ่ดี บางพ่องก็ฝันบ่ดี เพราะว่าเฮา กำฝันนี่เป๋นความตี้แน่นอนบ่ได้เน่อ ศรัทธา ความฝันนี่นะ เปิ้นก็ว่าบางพ่องก็ฝันหันเลขหันหวย ก็มันก็บ่ใจ้แน่นอนเสมอไป บางทีมันก็ไม้สอดต๋าก๋วยเนาะ แต่ว่าบางพ่องก็มีผีมีสางมาบอก อันนี้มันก็จะมีอยู่เนาะ เตวบุตรเตวดา ผีน่ะมีกู้หย่อมหญ้านะ บางพ่องก็ เอ๊ะ อี่แม่ฝันอย่างอี้ มันจะเป๋นเลขอย่างตุ๊ก็ใผไปฮู้ หื้อมันได้ฮู้ แต่อู้เรื่องความฝันกั๋นเน่อ ศรัทธาเนาะ ความฝันนี่มีหลายอย่างนะ มีสี่อย่างตวยกั๋นว่ะ นี่ แต่ละค่ายเข้ามาในฝันไปเน่อ ก็เดี๋ยวก็ว่าธรรมเนาะ ก็เดี๋ยวก็ว่าธรรมชั่วโมงตี้สองก่อน ธรรมตุ๊ลุงนี่จะเตศน์ละไม้ ก็เดี๋ยวก่อน อู้เถิงเรื่องความฝันก่อนเน่อลุงเน่อ ฝันหันเลข บ่ใจ้ ข้อตี้นึ่ง บุพนิมิตนี่ บุพนิมิต หรือว่ากรรมนิมิตนะ สอง จิตอาวรณ์ สาม เทพสังหรณ์ สี่ ธาตุกำเริบ นี่ มีสี่อย่างว่าซะนะ มาพิจารณาลองฟังข้อนึ่งบ่ลอ อันว่าข้อตี้นึ่งนี่มีจื้อว่าบุพนิมิต หรือว่ากรรมนิมิต หมายถึงกรรมใดๆ ตี้ว่า บ่ว่าจะเป๋นกุศลก็ต๋ามนะ กุศลกรรม หรือว่าอกุศลกรรมก็ต๋าม ผู้นั้นนะได้กระทำเอาไว้แล้วนะ มากระตุ้นเตือนจิตใจ๋หื้อกึ๊ดเถิงอะนะ ใฝ่ฝันเถิงกรรมนั้นๆ ก็ ตี้จะมาหื้อผลนะ จะดีหรือบ่ดีก็ต๋าม กรรมนั้นก็จะมาปรากฏในความฝันก็มี จึงทำหื้อฝันได้ นี่ ก็คือว่าเฮากึ๊ดหากะเรื่องนั้นน่ะ หลับไปก็ฝันไปอะน่ะ อย่างอาจ๋ารย์พระครูอภิวัฒน์ ธนวิกรมว่าน่ะ ซำเตื้อตุ๊ลุงก็มีเหมือนกั๋นน่ะ อย่างว่าเฮาฟังครูบาอาจ๋ารย์ ฟังไปฟังไปน่ะ ฟังเจ้าน่ะ เฮาก็ฟังไปก็หลับไปวอยๆ เนี่ย แล้วก็เหมือนอย่างเฮาไปในงานตี้เปิ้นหั้นเนาะ นี่ เหมือนอย่างเฮาไปในงานเปิ้นน่ะ เนี่ย มันฝันน่ะนะ แล้วก็ฟังได้ยินเปิ้นนะ มันตึงกึ่งหลับกึ่งฝันจ้ะเนาะ ข้อตี้สองหลวง จิตอาวรณ์นี่เป๋นจาใด จิตอาวรณ์นี่ก็หมายถึงจิตใจ๋ไปจดไปจ่อ ผูกพันกับอยู่เรื่องอันนั้นเนาะนะ เรื่องใดเรื่องนึ่งเป๋นพิเศษ นี่ ทำหื้อกึ๊ดนึกใฝ่ฝันเรื่องนั้นๆ ตลอด ก็นำเอามาฝันเถิงสิ่งนั้นๆ ได้ นี่ ยามก่อนตุ๊ลุงเป๋นน้อยฝันใค่ได้รถถีบแต๊เน่อ ก็ฝันได้รถถีบแต๊ สะดุ้งตื่นน่ะ ใจ๋หายวาบ เป๋นว่าบ่ใจ้ความจริงสักกำ นั่นเป๋นว่าฝันไปอะ เนี่ย อู้เถิงความฝันนะ ข้อตี้สามไปเลยโยม ข้อตี้สาม เทพสังหรณ์ นี่ เทพสังหรณ์นี่ก็หมายเถิงเตวดาเน่อ ดลจิตดลใจ๋หื้อฝัน นี่ หรือว่านำเอาข่าวมาบอก นำเอาข่าวมาบอก จะเป๋นข่าวดีหรือว่าข่าวฮ้ายก็ได้ตี้จะเกิดขึ้น นี่ เทพบุตรเทวดามันปกป้องคุ้มครองเฮานะ ต๋ามปกติแล้วก็บ้านเฮือนหอจองเฮานี่นะ เป๋นสถานตี้อยู่ตี้อาศัยต่างๆ ทุกแห่งทุกหน มีเตวดาประจ๋ำบ้านประจ๋ำสถานตี้นั้นๆ นี่ อย่างศาลพระภูมิเนี่ย ศรัทธาก็เปิ้นเอาน้ำเอาข้าวไปหื้อนะ ศาลเจ้าตี้ศาลพระภูมิเนี่ย ก็เปิ้นปกปักฮักษาเฮาลู่นะ ไม่เชื่ออย่าลบหลู่นะ เปิ้นจะคอยดูแลปกปักฮักษาอยู่ ถ้าเจ้าของบ้านเป๋นคนตี้ดีมีคุณธรรมนี่นะ ศรัทธานะ ประกอบกรรมแต่กรรมดี สมาทานศีล เจริญเมตตาภาวนาอยู่เป๋นประจ๋ำนะ เมื่อมีเหตุก๋ารณ์หยังเกิดขึ้นเนาะ เตวดาตี้เปิ้นฮักษาเฮาเนี่ย เปิ้นก็จะมาดลจิตดลใจ๋ ก็จะมาบอกข่าวหื้อในฝันน่ะนะ ว่าหื้อเตรียมเนื้อเตรียมตั๋วเน่อ ระวังเนื้อระวังตั๋วเน่อ โจ๋รจะมาปล้นก้า เปิ้นจะมาสะกิดแล้ว นี่ มันเป๋นจี้ดอก นี่ เปิ้นจะปกปักฮักษานะ เนี่ย ตุ๊ลุงว่านะ โอ้ย ซำเตื้อในบ้านเนี่ย อยู่สองผัวเมีย ตึงนึ่งข้าว บ่นึ่งข้าวหุงแกงสักเตื้อเนี่ย ก็กั๋นอยากกิ๋นข้าวมันก็ไปร้านปู้นเนี่ย มันก็ง่ายตื้อก่อนะ เตวบุตรเตวดา ผีหอผีเฮือน เปิ้นบ่ได้กิ๋นอายข้าวอายแกงไงเนาะ คนเฒ่ามันบอกอันนี้นะ แล้วถามคนเฒ่าบ่ดอ ถามป้อน้อยเขา ป้อหนานเขาปู้น เปิ้นยังว่ากั๋นว่าเฮาบ่อยู่เฮือนน่ะ เปิ้นสานต๋าเหลียวไว้ก้าขึ้นไดกั๋นน่ะ เปิ้นกั๋นผีบ่หื้อมาอยู่นะกะ ข้อตี้สี่ไปเลยหลวง ธาตุกำเริบ นี่ มันเป๋นจาใด หมายถึงเวลาตี้ร่างก๋ายของเฮาบ่ปกติ นี่ ธาตุเฮา มันมีธาตุสี่ดู ธาตุกิเลนน่ะ ธาตุสี่ก็ดิน น้ำ ไฟ ลมอะ ต๊องไส้เฮาปั่นป่วนก้า กิ๋นอาหารอิ่มล้ำไป นักล้ำไป กิ๋นได้อื้อนักล้ำไป มันก็ทำกำเริบอะ ทำหื้อธาตุกำเริบอะนะ ไอ้อื้อไอ้เวิ้งนี่กิ๋นนักก็บ่ได้นะ เยอะ ก็มันคั่งนี่ มันผสมเลือดนก นกหยังตุ๊ลุง นกจอกก็มี นกกอแกก็มีอะดู นกจอกนี่มันตึงช้ำอยู่หั้นวันค่ำฮู้แล้วเน่อ ใผเยียะหยังฮู้หมดอะ ใผยืมสตางค์ กำเต้า ยืมอยู่ตัง 5-6 ปี๋อะ มื้อตำเดียว 6 ปี๋มันยังบ่ลืมนั่นนะ อันเดียวก็เลิดนก กาแก๋มันอะ มันนึ่งคังตลอด เฮาว่านอนในวิหารลอ นอนในอุโบสถก็ต๋าม แต่เปิ้นมีนกกาแก๋นะ มันได้หลับได้นอนโน่ มันนึ่งคังอยู่ ฮือ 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 อันนกกาแก๋เนี่ย โอ้ เข้าท่าเฮ้ย เตียน วัดแพโป่งปู้นนะ เปิ้นเอาต๋าข่ายลุงหมดอะ ในหน้าวิหาร หน้ามุขวิหาร อุโบสถเนี่ย มีโดขี้นกนะ เปิ้นเอาอันต๋าข่ายมุงลุงบุญมานะ มันก็ไปจับตี้อื่นนี่ เยียะฮือก็บ่ดีแต๊ นกหนู มันก็หังกู่กับวัด แต่มันเยียะฮือก็บ่ดี แต่ตี้บุญวัดพระธาตุดอยน้อย มันขึ้นมาหอ มันจะสูงแล้วไปไกลอะเนาะ แล้วเขาจั่งถามว่า ตุ๊ อยู่บนดอย ยุงมีก้า ปูดว่าเหมือนจะหาม ยุงหนักเหมือนกั๋นนะ มันก็เหมือนเดียวกั๋นนะก้า แล้วเขาก็ถามว่า ตุ๊ อยู่บนดอยปู้นน่ะ เหม็นขี้หมูก้า ก็มันซ้ำต่อเหมือนกั๋น มันอายมันขึ้นมาในหมดอะเนาะ เดี๋ยวยังแควนเฮ้ย โอ้ย เป๋นดีอินดูเน่อ ฟาร์มหมูตี้เนี่ย หมูเปิ้นเสียไปต๋ายไปจัดหลาย เปิ้นก่ำลังจะเริ่มต้นใหม่ คนงานเปิ้นก็ปลดกั๋นไปแหมหลายเนาะ นักเรียนก้าหยังก้านี่ก็ต้องปิ๊กบ้านตวยป้อตวยแม่หมดอะ เปิ้นอยู่ดอยปู้นโดนะ เอี้ย เสียดาย อินดู อินดู ศรัทธา สักเตื้อเขาก็ขึ้นมากิ๋นมาตานไปอะ ปี้น้องตังฟาร์มหมูนี่นะ ถ้าเตื้อมีหั้นเตื้อ ปดโต ขี่ไม้ตี้มาเนี่ย ไม้ตี้มือสองนะ หื้อตุ๊ลุงมัดมือเรียบร้อย ใส่ 100 อะ ได้มา 100 ตุ๊ลุง ตุ๊ลุง ขอมาเมอโล พวกเขา เฮาก็มัดนี่ ปดโต สามคาถาจะเดียว อ้าว ธาตุกำเริบนะ ต้องใส่ปันโปนก้ากิ๋น อิ่มล้ำไป ไออื้อนักล้ำไป แล้วก็มันก็จะฝันแปลกๆ เน่อ ซึ่งก็บ่มีความหมายหยังใดๆ นี่ มันฝันไปบ่ได้นะโยมเน่อ มันจะว่าจะเป๋นเลขเป๋นหวยหยังแหละ เอา อันนี้เป๋นฝันคือความจริง ฝันตี้เป๋นจริง นี่ มันเป๋นจาใด อันนี้เป๋นเรื่องจริงนะ ปี้กับน้อง ป้อเปิ้นกับน้องเปิ้นนี่เด้อ เป๋นอา มีศักดิ์เป๋นน้านี่เด้อ ตั๋วอย่างมีอยู่อย่างนึ่งในความฝันนี่นะ มีหัวหน้าสถานีขนส่งจังหวัด อยู่ภาคตางอีสานปู้นนะ มีอยู่ต้านนึ่งเปิ้นเล่าหื้อฟังว่า มีอยู่หั้นคืนนึ่งนะ ป้อของเปิ้นเนี่ยนะ คือคุณพ่อของท่าน ป้อเปิ้นฝันว่ามีน้องนะ อี่ป้อเปิ้นฝัน น้องของเปิ้นเนี่ย น้องบ่าวของเปิ้นนะ น้องจายของเปิ้นมาบอกกับคุณพ่อว่า ซึ่งเป๋นอาของลูกหมู่นั้นน่ะ ของเป๋นน้าของลูกของป้อเนาะ ได้มาต๋ายไปเมินน่ะ เกือบเป๋น 20 ปี๋ปู้นละ น้าเปิ้นต๋ายแล้ว น้องของป้อเนี่ยต๋ายไปเป๋น 20 ปี๋ปู้นแล้วอะ ได้มาหาคุณป้อนี่ จักจวนอี่ป้อไปอยู่ตวยว่ะ นี่ น้องเปิ้นหมายความว่าน้องเปิ้นจักจวนอี่ป้อไปอยู่ตวยน่ะ แล้วก็จะนอนหลับอยู่ตี้หน้าเฮือนหน้าบ้านเลยน่ะ ถ้าอยู่หน้าบ้านเลยอะ ถ้าอยู่หน้าบ้าน แล้วก็ออกจากบ้านไปนะ อ้ายไปอยู่ตวยเฮาเน่อ เฮาอยู่บนสวรรค์ว่ะ อันทำนองนั้นเนาะ มาเน่อ มาเน่อ เดี๋ยวเฮาถ้าอยู่หน้าประตูฮั้วน่ะ นี่นะ ฝันดูเนี่ย ฝันน่ะ รุ่งเจ๊าแจ้งตี๋นฟ้ายกรุ่งสางของวันใหม่ ป้อก็มาเล่าเรื่องตังหลายหื้อลูกฟัง อี่ป้อฝันว่าน้องอี่ป้อเนี่ยมาโจไปอยู่ตวยป้อเนาะ ลูกหลานฟังก็ฮู้สึกว่าเฉยๆ ว่า คนเฒ่านี่อำใส่เมออะ คนเฒ่านี่ว่าไปเลยเนี่ย ใผก็บ่สนใจ๋ว่าไร้สาระ เรื่องหยังผีเบาฮู้อี้ว่ะ ใผบ่สนใจ๋ เพราะว่าป้อเปิ้นเล่าไปเลยเอ๊ะกะนะ เพราะว่าคุณป้อเอาได้ต๋ายไปนานแล้วนะ เฮ้อ หมายความว่า เพราะว่าคุณเอาได้ต๋ายไปนานแล้ว คุณอานะ บ่เขียนสระเอ ยังเป๋นเอาไว้เนี่ย คุณอาหรือว่าน้าของเขาเนี่ย ต๋ายไปนานแล้ว น้องของป้อเนี่ยนะ น้าเปิ้นต๋ายไปเมินแล้วนะ อี่ป้อว่าไปเลย ใผจะมาโจอี่ป้อไปไหนเอ๊ะกะ เขาก็ว่า มันเป๋นความจริงแหละอะ เอาไปเอามา ป้อก็มีร่างก๋ายแข็งแรงนะ สุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวกิ๋นน้ำอย่างดีอะ อย่างลำอะนะ หีบน้ำแก๋งเหลือ ฟ้าฮ้องก่อน โพด โพด เอ๊ะ เจ้าปี้น้องตางฝายหินเนาะ เสาหินเปิ้นถามว่า เอ๊ะ ใค่ขยายความอันนั้นนะ ตุ๊ลุงก็บ่ขยายตวยเนาะ เก็บไว้ก่อน ขยายหยัง ก่อนกำตี้ว่า ฟ้าฮ้องก่อนฝน คนขี้อู้มีเงิน จะหื้อน่ะ ตุ๊ลุงก็ยังบ่เข้าใจ๋ความหมายตวยนะ แต่เซาะหากั๋นเน่อ ปี้น้องตังเสาหินปู้นนา ศรีบัวบานปู้น มีสุขภาพสมบูรณ์แข็งแรงแต๊ๆ นา อี่ป้อนา ไอ้โด บ่เจ็บป่วยไข้สักเตื้อ เนี่ย อยู่มาแถม 2 วัน เนี่ย ป้อของเขาน่ะ ป้อเปิ้นน่ะ ต๋อนค่ำคุณป้อก็เข้านอนต๋ามปกติว่ะนะ รุ่งเจ๊ามา หันว่าคุณป้อตื่นต๋ามปกติ แต่วันนี้ เอ๊ะ บ่หันต๋ามปกติ อี่ป้อยังบ่ลุกตำเดี่ยวเอ้ยนะ เอ๊ะ ก็ยี่ผิดปกติ ต๋ามกู้เตื้อนี่เปิ้นลุกเจ๊านี่ 3 โมงก็เปิดวิทยุฟังก่อนนี่ นี่นะ ตี 3 ไอ้นะ เอ๊ะ วันนี้ยังหายแซบดักแซบนี่นะ ก็ลองเข้าไปผ่อตี้นอน ปรากฏว่าคุณพ่อของเปิ้นเนี่ยต๋ายไปเหียแล้ว โดยอาการอันสงบนี่หว่า นอนหลับบ่ตื่นไปเหียแล้วนี่หว่า อย่างนี้ก็มี อันนี้นะ อันนี้ฝันตี้เป๋นจริงเนาะ ศรัทธาเนาะ เอามาแซมหื้อศรัทธาได้ฟังกั๋นเนี่ย กำว่าฝันนี่นะ ศรัทธาญาติโยมตังหลาย บางทีมันก็จริง แต่บางทีมันก็บ่จริง แต่บางคนก็ฝันว่าข้ามโขอะไอ้นะ ฝันข้ามโขนะ จะใค่ข้ามป๊นแล้วนะ เขาฮ้องปอกว่ะ เขาฮ้องปอกเลยปิ๊กมาสะดุ้งตื่นมา ปู๊ดโธ่ มอยหิมต๋ายว่ะ นะ คันข้ามป๊นน่ะเป๋นจะหื้อ หมู่นี้เนาะ ศรัทธาเนาะ เนี่ย ศรัทธาญาติโยมฝันหยังก็เอาไปเป๋นแน่ก็บ่ได้เน่อ ความฝันแน่แต๊มันบ่เต้าเครื่องหมุน หรือเป๋นอันลูน หรือกระเตียวกอม ไปหม่อมแจ่จะมันลำไปก็เอาตวยสัก 3 บาทก็เอากั๋นนั้นเอ้ย คติธรรมนั้น 13 อย่างเน่อ ศรัทธาเน่อ นะ อันเจ้าอู้เรื่องความฝันไปแล้วนะ คติธรรมทั้งสามอย่าง เอา ขอขอบคุณตางคณะของหลวงพ่อมานิตเน่อ ถ้าปิ๊กเถิงบ้าน ปิ๊กเถิงเติมปู้นเน่อ เปิ้นจะไปไหว้ปู้น ไหว้ศพหลวงปู่ทองปู้นนา ตี้วัดพระธาตุเจ้าสะหลีจอมตอง ผ่านมานี่ก็ไปแว่ตี้วัดปากตางเจริญ แล้วก็มาแว่เอาผักกาด เมื่อตุ๊ลุงนี่ งูเขียวน้อยมาใช่ไหมเว้ย งูเขียว เอาก็อันนี้เฮาก็ โอ้ ผมจะกิ๋นงูสิงนี่ เปิ้นห้ามกิ๋นนี่เนาะ บ่ใจ้นะ ตุ๊ลุงก็งูเขียวอะ ก็เฮาก็นึกว่ามันหยัง นึกว่ามันถั่วฝักยาวอะ เขาแล้วก็สลัมไว้แล้วกั๋นนะ จะเอาเม่นขุนทีไปหื้อนะ เม่นขุนที เฮามันจะกิ๋นของป่านี่เนาะ บ่ใจ้นะ ตุ๊ก็บ่หนูนนะ มันถั่วเล่นยังแควนกั๋นเนาะ หนูนก็ลำนั่น แล้วก็ขอบคุณตางปี้หนานดิบนะ ปี้หนานเลินเปิ้นมาตอกสิ้น โดยหลับไปวอยๆ หอมเจ้า เปิ้นตอกสิ้น แล้วก็นานแล้วเนาะ ชั่วโมงนึ่งกะนี้ ก็เทปก็จุ่มปอหมด ฮอดลุกก็บ่ได้อะ เทปอันวิทยุนี่นะ เพราะว่าตุ๊ลุงเปิดตั้งแต่ 9 โมงมาเนาะ ตั้งแต่ 9 โมงมาแล้วก็เอ๊ะกะ ถ้าเข้ารายการนี่กะ อาจ๋ารย์เปิ้นว่าตุ๊ลุง ผมจะปิดตังลุ่มนี้ 9 โมงเน่อ ตุ๊ลุงเปิดฮับแล้วเน่อ เนี่ย ตุ๊ลุงบ่ได้ไปไหนวะเนี่ยนะ วันนี้ก็เลยบ่ได้ไปไหน ซักผ้าซักโค เผียววัดเผียววา พระเณรเขาก็ไปโฮงเฮนอยู่ แล้วก็แลงมาก็จะแป๋งอันนี้นะ เอาถ้วยเอาหว่านจานจ๊อนไปตั้ง อันนี้พูกวันศีลเนาะนะ โหก็ยังบ่ได้ขูด ขูดโหคนเดียว วันนั้นขูดโหก็หมดอะ เขาใค่โหใส่อะ เขาก็ลูบๆ ก็มันจะมีหลายเนี่ยเนาะ โหผม โหตุ๊ลุงเนี่ย เอา คติธรรม 13 อย่างเน่อลุงเน่อ คติธรรม 13 อย่างซึ่งต้องห้ามนะ สิ่งตี้ต้องห้าม ห้ามหยัง ถ้าบ่อยากแก่แบบเป๋นภาระของงานลูกเต้าเหล่าหลานเหลนนะ ก็ต้องฟังอย่างนี้เน่อนะ เฮาต้องนึ่ง อย่าหยุดทำงานเนี่ย เฮาเยียะก๋านหยังเดี๋ยวก็เยียะบ่ลอบต๊อบแต๊บไปเนาะ ตำพริกตำแก๋งแหมกิ๋นแหมว่า เยียะจ่างก็เยียะไปนะ เฮาบ่ได้เป๋นภาระของเขา เฮายังเยียะก๋านลุกอยู่นะ ใส่น้ำดอกก้ามหยังกั๋นไป เอ๊ะกะ เนี่ย มันเป๋นภาระของเปิ้น อย่าหยุดทำงานเนี่ย ข้อ 2 อย่าหยุดออม เงินคำกำแก้ว ลุงเอ้ย อันได้มาแล้วก็เก็บออมไว้พ่องเน่อ จะไปกิ๋นง่ายสุรุ่ยสุร่าย กิ๋นก็พอประมาณ เฮาก็มีตังค์ใน เบี้ยยังชีพ เฮาก็มีเก็บไว้พ่อง เก็บไว้ผ่อหยัง เพราะว่าเวลาเฮาเจ็บปิ๋นยินอุ่นปู๊นเนาะ เจ็บปิ๋นยินอุ่นพ่อง ก็เก็บไว้ออมไว้ สาม อย่าหยุดดูแลตัวเอง ผ่อกอยตั๋วเก่าพ่องเน่อลุงเน่อ เปิ้นว่าสังขารตี้เหลือน่ะ ผ่อกอยมันดีๆ เฮาเผลอแป๊บเดียวนี่เฮาเฒ่าไปจัดมึนน่ะ ศรัทธาเนาะ อย่างตุ๊ลุงว่าเมื่อเจ๊าเนี่ย เฉียดไหล่กั๋นกำเดียวบ่ดายนี่ เฮาผ่อหยังก็เป๋นธรรมะหมดแหละ เฮามองโลกในแง่ดี ใบไม้หล่นใบนี่เปิ้นยังเป๋นธรรมะเนี่ย โอ้ ใบไม้มันแก่มันก็หลุดจากต้นมาเนี่ย คนเฮาก็เหมือนกั๋นเนี่ยนะ เฒ่าแก่แลหม่อนนั่นก็ปิ๊กบ้านเก่า ยืมร่างของเปิ้นมาเนี่ย บางคนก็บ่ตันได้แก่สักกำ ล้มหายต๋ายจากกั๋นไปก็มี ฉะนั้นอย่าหยุดดูแลตัวเอง ก็ก้อยดูแลตั๋วเองนะ กั๋นเป๋นว่าโรคภัยไข้เจ็บหยังก็ดี ว่าตุ๊ลุงก็ไปเช็คความดันน่ะ ปกติอยู่นะ 137 ดู 137 เต้าบ้านเลขที่ ตี้มี 146 อะนะ อสม. ว่าตุ๊ลุงนั่งพักสักกำ วัดผ่อกำ โอ้ สูงไปก้า หมอ บ่เป๋นหยังหมอ มันได้อยู่ตุ๊ อย่าหยุดทำงาน แล้วก็สี่ อย่าหยุดฉลาด นี่ หื้อฉลาดพ่อง เมื่อความเฮาว่ามีฉลาดแล้วก็สั่งสอนลูกหลานเนาะ แต่ไปสอนคำโก้เข่า มันกิ๋นข้าวบ่ลำ ข้อตี้ 5 อย่าหยุดหาเงิน กั๋นเงินเฮาหยุดบ่ได้ กั๋นว่าเฮามีบ่ามีแฮง บ่าแฮงแข็งกล้า ไปใช้ลำไยได้ก็ไปเนาะ ไปฮับจ้างปลูกนาก้าเนี่ย มีอะก้า ปลูกนา เดี๋ยวเปิ้นใจ๊เครื่องปลูกหมดนี่เนาะ อ้าว ข้อตี้ 6 อย่าหยุดท่องโลกกว้างเนาะ ก็แอ่วไปเนาะ โอ้ย กั๋นไปแอ่วนี่นะ มันโม่นน่ะ ศรัทธา อย่างตุ๊ลุงนะ ไปจ้วยก๋านจ้วยงาน มันโม่นเฮ้ย นะ ซ้ำเตอก็บ่ใค่ปิ๊กมาสักหน้อยแหละนะ อย่างไปจ้วยงานศพครูบาก้านะก้า แล้วเปิ้นก็เลี้ยงดีเลย แต่ไปเข้ากงเข้ากำกั๋นอะ อย่างเฮาไปกั๋นวันนั้นน่ะ ลุง โอ้ย ไปหาไหนได้ยากอะ เดี๋ยวลองไปแล้วมันจะเหมือนเก่า ตี้เมืองปานปู๊นน่ะ นะ ตี้บ้านทุ่งแพะโป่ง ทุ่งโป่งอะเนาะ โอ้ โม่นแต๊ๆ ตี้อันเมืองปานปู๊นนะ ไปหันคนเฒ่าคนแก่ แล้วไปหันแฟนรายก๋านเนี่ย แม่สายพินเขา โอ้ หลายกำแล้วแหละ ม่วนอกม่วนใจ๋ ศรัทธาญาติโยม แล้วบ่ดายมันจะมาฮอดหั้นแถม ปี้น้องทุ่งโป่ง อันทุ่งโป่งนะ เปิ้นก็ขยับเขยื้อนเคลื่อนย้ายไปติ๊กๆ ก็ แหมกำก็ปู๊นน่ะก่ะ ปู๊นน่ะเน่อ ป้อจิกเน่อ แหมกำนะ ไหน ก็รอยต่อ รอยต่อ ดอยนางแก้วอะ จะได้เกียมผ้าปก โอ้ ผ้าปกเอาไปนอนปู๊น เอาไปนอนปู๊น อย่าหยุดการท่องเที่ยวโลกกว้างนะ แอ่วไป ตุ๊ลุงนะ ขี่รถก็เป๋นว่าโม่นเนาะ นั่งรถก็เป๋นโม่น เฮาไปผ่อบ้านผ่อเมืองเปิ้นโม่นได้ เมื่ออันน่ะ ปี๋แล้วนี่ เฮาไปขี่รถไฟก็โม่นนะ ปกติเฮาก็ว่า ลุงหนานนั่นอยู่นั่งอยู่ฮิมเฮาโด ก็รถมันยังมาจ๊าล้ำเลยนะ เป๋นว่ามันขึ้นดอย แล้วก็เฮาผ่อไปมันตามมันโก้งโด โอ้ เป๋นว่ารถคันหน้านี่มันอยู่ตังหน้านี่ มันยังบ่แซง ก็ขบวนเดียวกั๋นน่ะนี่ เฮาผ่อยังบ่ใจ้ขบวนเดียวกั๋นแหละ รถไฟน่ะ มันเป๋นเสน่ห์อย่างนึ่งนะ นั่งรถไฟเนี่ย กั๋นมันไปตางแพะตางป่า เฮาก็หันขุนเขาป่าไม้ก้า ป่าไม้ดอยจัน ไปผ่อ มันเป๋นธรรมชาติ ธรรมชาติดี กั๋นเดียวก็ไปตางในบ้านในเมือง มันไปหมดดู ตางล้อ ตางรถไฟนี่นะ กะลึกตึกตัก กะลึกตึกตัก อันนี้นะ โม่นแหละ โธ่ เจ๊จุกเป๋นนายแบบไปตลอด เฮาก็หิมดีก่ะ กั๋นมีป้อสะอิ้งก็ได้จุกไปสุดตางนี่ อาจ๋ารย์ก็ว่า โอ้ เปิ้นออกง่ายแต๊แล ออกง่ายแต๊ เปิ้นคืนกั๋นแต๊แลเนี่ย ไปผ่อตู้นึ่งก็ติ๋มนั่นเปิ้นไหว้เฮาซ่องนั่นแหละ บ่มีตี้นั่งแล้ว ไม่เป็นไร ไม่เป็นไร ลุงมาตางเพะ มาตางเพะนี่ นี่เปิ้นเป๋นไทย เริ่มจะเกิดมาโดน ป้อสะอิ้งนะ มาโดยผมนี่ มาโดยผมนี่ นี่ ปุ๊ดไปโบอิ้งปู๊นน่ะ ฮิมคนขับก็กำหัวนี่ โอ้ ขี่รถไฟนี่ก็โม่นได้เนี่ย รถไฟนี่มันก็ฮ้อน เพราะนี่มันจะมีแอร์นี่ แอร์ธรรมชาตินะ ปุ๊ดโธ่ พอมันไปนะลุง ใบไม้เก๊าไม้นี่ไหลรถ โดนรถไฟมันไปนะ เป๋นอย่างอี้ลูกเนี่ย แต่ก๋านเฮา ก๋านคนบ้านเนี่ยเนาะ มันต้องกั๋วกั๋นเน่อ กั๋นมันจอดสถานีไหนเนี่ย ปุ๊ดโธ่ ถาด มันได้ขึ้นมาบุญไปเนี่ย แต่กิ๋นหยัง ขนมก้าเนี่ย ขนมเจ๊น ขนมจ๊อกเนี่ย มีหมดอะ ป๋าทอด จิ๊นทอดเนี่ย เขาเตื้อเอามาขายเนี่ย ข้าวสาลี ข้าวสาลีก้าอะ อย่าหยุดการท่องเที่ยวโลกกว้างนะ ขี่รถก็เป๋นหมอนั่นเนาะ แล้วก็ เจ็ด อย่าหยุดคบเพื่อน เปิ้นตี้ดีๆ นั่นน่ะ เป๋นกัลยาณมิตรเน่อ ไปคบเปิ้น อยู่คนเดียวนี่นะ ศรัทธาญาติโยม มันกึ๊ดหนักยะ เฮาต้องอยู่กั๋นหลายคนนะ ก๋านไปอยู่คนเดียวหงอมหงอยอะ เหงาโศกตกนะเอ้ย มันไปโม่น เฮาไปอยู่ตวยคนหลวงคนหลายก็ไปอู้โหนกั๋น คนนั้นอู้อย่างนั้น คนนั้นอู้อย่างนี้เนี่ย เฮาก็มาโซะกั๋นน่ะ นะ คนเฒ่านี่มันตึงชอบอู้ของเก่าเนี่ย ชมของเก่าเล่าความหลังอะ นะ ชอบของขม ชมของเก่าเล่าความหลัง กึ๊ดฮอดสมัยเมื่อก่อนน่ะเนาะ เสียวเนี่ย เฮาไปเลี้ยงควายอะเนาะ เฮาไปลักไข่เป็ดเปิ้นเนาะ เปิ้นยับย่า ไปลักไข่เป็ดเปิ้นว่า ก่อนตุ๊ลุงเขาก็ฮ้าย คนนั้นนะ บทเมื่อก่อนมันฮ้าย เป๋นละอ่อนเลี้ยงควายนะ ก่อนนี่ละอ่อนเลี้ยงควายมันหลาย ควายมันได้ใค่มีกู้หอกู้เฮือนนะ ตางบ้านนอกบ้านนาเฮาเนี่ยนะ อย่างตุ๊ลุงเขาก็มีสามสี่โตดาเนาะ แต่ว่าไปฮับจ้างเลี้ยงเปิ้นแหมเนี่ย ฮับจ้างเลี้ยงเปิ้นเนี่ย แล้วก็มันโม่น สมัยก่อนนั้นน่ะ ของกิ๋นของว่ากั๋นเข้าไปตุ้งตังนาอี้นะ บ่เหมือนกับห้างบ่าเดี๋ยวนี้เนาะ จะกิ๋นผักแว่นนะ จะกิ๋นผักหวาน ผักหวานแต๊บ่มีก่อ จะกิ๋นปูกิ๋นป๋า มันมีหั้นหมดอะ ศรัทธาเอ๋ย นะ เห็ดเฟืองก่อเนี่ย ศรัทธา เมื่อก่อนน้ำมันท่วมเนี่ย แล้วก็เปิ้นกองเฟืองไว้ต๋ามหมู่เส้นนาเนาะ น้ำมันท่วมมา มาสักกึ่งนะ สักหมอกสุมา ต๋ามหมอกเปงก๋างขานี่นะ เฟืองต๋ามหมู่นั้นมันเน่าโล อ้ าว เกิดมันเน่าแล้ว ปุ๊บ จุลุจะละ เฮาก็ว่าอันเรียมหัวโล สุมาเด้อ เตะลิ้นกั๋นว่ะ เตะลิ้นนั้น เอามาเตะลิ้นปิ้นบอลว่ะ เฮาก็กวัดได้มาอันเนาะ เฮามาถามลุงหนาน เปิ้นเตียวลูกโข เปิ้นเตียวโขยาวมาโล อัน ลุงหนาน ลุงหนาน อันนี้มันเป๋นหยัง เห็ดหยัง โอ้ เห็ดเฟืองก็มีไหนนะ โอ้ มีแล้ว มีแล้ว กูเปิ้นบ่ฮู้อะ แต่หันมาเฮากวัดเอา กวัดเอาละ เมื่อก่อนมันจะมีเพาะเห็ดเฟืองเด้อ อันนั้นเห็ดธรรมชาติแต๊ๆ อย่าหยุดคบเพื่อนนะ ข้อที่ 8 นะ อย่าหยุดหาของกินอร่อย นี่ ใค่อยากหยังกิ๋นก็กิ๋นเน่อหลวง กิ๋นจะเมื่อจิตยัง กิ๋นจะเมื่อดังสาบ กิ๋นจะเมื่อลาบขมเนี่ย เนาะ ลาบนี่ก็บ่หื้อมันดีกว่าไปกิ๋นดิบนะหลวงเน่อ โขย นะ อันตรายนะ ลาบหมูนี่ซ้ำฮ้ายนะหลวงเน่อ ตี้จริงก็จัดมากแหละ เฮาเอาผักเจนกับไว้นะ ยอดเจนน่ะ กับไว้นะ เหมาะ ความจริงก็บ่ได้นะ ขึ้นหม้อมได้ อย่าหยุดหาอะไรกินอร่อยอร่อยนะ ข้อตี้ 9 อย่าหยุดออกกำลังกาย สำคัญเนี่ย โอ้ ตุ๊ลุงบ่ได้เตียวลุงดอยหลายวันน่ะเน่อ ตั้งแต่ไปนอนตี้อันแพะโป่ง 2-3 คืนนี่นะ บ่ได้ออกก๋ำลัง ก็ไปนอนตี้อันปู๊นน่ะ ซ้ำว่าอันปู่โจยแก้วก็ ตุ๊ลุงนอนนี่ ไปนอนหน้าห้องครูบาปู๊นน่ะ โอ้ เฮาก็ไหว้ไปตางห้องครูบา ตุ๊ลุงได้นอนในหั้นก่อ ผมไปนอนนี่ คือนอนตี้นอนครูบานี่เนาะ มานอนหน้าห้องครูบาเนี่ย ผมมาจ้วยครูบาเน่อ เนาะ คืนแล้วคืนหลับจะดี กำวันแรกเนี่ยนอนบ่หลับ มีตุ๊น้อยอะ ตุ๊ปี้โอมว่าจะนอนตวย เดี๋ยวปวดตัว เป๋นว่าหล่อมแหลมปิ๊กวัดเด้ เฮ้ยว่ะ โอ้ หัวดักวิดอะตอนนี้ ก็มันบ่มีหยังเนาะ อย่าหยุดการออกกำลังกายนะหลวงเน่อ โอ้ เวลาจะหลาย ข้อตี้ 10 ไปเลยนะ มี 13 ข้อ อย่าหยุดรักตัวเอง นี่ ฮักตั๋วเก่าเน่อ ศรัทธา อย่างดี ได้ดีกิ๋นก็กิ๋น ได้ดีบ่ดีกิ๋นก็จะไปกิ๋นเน่อหลวงเน่อ ของแสลงก้ามันจังก้าอะนะ แต่ตุ๊ลุงนี่กิ๋นหยังบ่เลิกเก่าอะนะ อาหารบ่เลิก ควายเผือก น้ำปู กิ๋นได้หมดเฮ้ย มันเป๋นหยังเก่า ข้อตี้ 11 อย่าหยุดกตัญญู นี่ กตัญญูนะ ต่อบุญคุณของป้อของแม่ เวลาป้อแม่ลุ่มหายต๋ายละก็ไปก่ะ ไปตานโก๊ะข้าวโก๊ะน้ำ ไป จะไปลืมเปิ้นนะ ไปตานขันข้าวขันน้ำ หรือว่าเปิ้นต๋ายก็เอาสตางค์ไปปันเปิ้นพ่อง เอาสตุ้งสตางค์ไปปันเปิ้นพ่อง หื้อเปิ้นซื้อกิ๋นยูกกิ๋นยา ไปหื้อเปิ้นปากหมองต๊องแห้ง ว่าเปิ้นเป๋นทาง ป้อแม่เฮาบ่มีแล้วลอ ป้อแม่เฮาต๋ายไปแล้ว ไปสวรรค์แล้ว ข้อตี้ 12 อย่าหยุดทำบุญสร้างกุศล นี่ ก่อนตุ๊ลุงไปผ่อเปิ้นปู๊นนะ เปิ้นปู๋จาผ้าปู๋จาไตรกั๋นเนี่ย ปอยล้อนี่คนหลายแต๊เน่อ แต่ตังเฮานี่ว่าเป้งตังปู๊นเต๊อะวะ ตังใดแม่ฮ่องสอนก้า ตังแม่แจ่มก้านะ โปดโธ่ อันนั้นเปิ้นเสียศพครูบาเนี่ย คนนี่นักหลายแต๊ๆ นะ เหมือนว่าวันตี้ 4 นะ 4 มีนาเนี่ย 27 พูกวันฮือนี่ เปิ้นก็จะอาราธนาศพลุงนอนปราสาทเมรุใหม่อะเนาะ ตี้วัดแม่ปาน แม่แจ่มน่ะ แล้วก็วันตี้ 4 ก็เปิ้นเป๋นวันพระราชทานเพลิงศพ ก็ก้อยประกาศตอนเจ๊าเนาะ งานข่าวสารงานบุญนะ อย่าหยุดการสร้างกุศล สุดท้าย ข้อตี้ 13 อย่าหยุดการทำสิ่งที่ชอบ เฮาชอบอันใดก็ทำไปนะ ศรัทธา ชอบอันใดก็ทำกั๋นไปนะ อันนี้ก็เป๋นข้อคิดเน่อ ของคุณแม่เดือนเพ็ญ ทิมหว่าง ตุ๊ลุงก็เอามาขยายความ ความจริงมันก็มีบ่หลาย ตุ๊ลุงก็เติมนมเติมเนยไปเนาะ แล้วก็ในวันพูกนี่เน่อ ศรัทธาญาติโยมตังหลาย งานบุญก็จะมีกั๋นหลายหลายตี้ แล้วก็เป๋นวันพระวันศีลโตยนะ เป๋นวันมาฆปูจา สำคัญตางพระพุทธศาสนา เป๋นวันตี้พระพุทธเจ้าของเฮาเนี่ยแสดงเนี่ย เปิ้นแสดงธรรมกับโอวาทปาฏิโมกข์ไงก็แห แต่จาตุรงคสันนิบาตประชุมฟังธรรม ทำหื้อเกิดมหัศจรรย์สี่อย่างตวยกั๋นน่ะ พระจันทร์เต็มดวงเสวยมาฆฤกษ์ แล้วก็ตังสมณสารูปตุ๊เจ้าเนาะ ตุ๊เจ้าตี้เปิ้นได้บวชมานะ เปิ้นมาประชุมกั๋นน่ะ ประชุมฟังธรรมกั๋นโดยบ่ได้นัดหมายสักอย่าง เปิ้นเดี๋ยวก็จะส่งเฟซส่งไลน์กั๋น อันนั้นเปิ้นจะฮู้โดยวิถีจิต มากั๋น 1,250 รูป พระสงฆ์หมู่นั้นนี่ล้วนแล้วแต่พระพุทธเจ้าบวชหื้อตังนั้น เป๋นพระสงฆ์ เป๋นอรหันตาขีณาสพหมด มีความสำคัญเน่อ ศรัทธา เปิ้นก็จะมาเวนเตนกั๋น วันพูกนี่ ตุ๊ลุงก็ได้ฮับมอบหมายเน่อ ปี้น้องตางต้าโจก ต้าล้อกะ ต้าล้อเนาะ เปิ้นจะสืบชะตานี่นะ ต้าล้อนะ เปิ้นมานิมนต์เจาะจงหลวงพ่อ ว่าจับผ่อจับแม่นเป๋นอี้เน่อ พอดีอันตางทหารเนาะ ทหารสำนักงานพัฒนาภาค 3 ต้าน ผอ. น่ะ เปิ้นจะนำทหารมาเวนเตนตี้วัดเนี่ย หลวงพ่อก็จะต้องได้ต้อนฮับแหละ ว่าปุ๋งหื้อตุ๊ลุงไป ตุ๊ลุงก็บ่ใค่ไป เพราะหยัง เพราะว่าเปิ้นนิมนต์เจาะจง แล้วตุ๊ลุงเนี่ยเปิ้นจะติ๋มแจ บ่ติ๋มแจ ฮู้นี่ก็ เฮาก็กึ๊ดยากเหมือนกั๋นนะ เฮาก็ได้ก็ขับเขาๆ นั่นเนาะ เป๋นลูกกุ๋งวันนี้ เจ้าของงานปู้นก่ะนะ จะใดก็ไปต๋ามหลวงพ่อนั่นนี่เนาะ เปิ้นไปบ่ได้ เพราะว่าทหารจั๊นผู้ใหญ่เปิ้นจะมาเวนเตนแฝดธาตุเนี่ยนะ เวลาเดียวกั๋นตวยนะ จะใดก็จะไปสงเคราะห์เปิ้นเนาะ เสร็จจากตี้วัด ตี้บ้านนั้น ต้าล้อแล้วก็จะพดข้ามปิงไปปู้นนะ ไปตี้วัดตุ๊ปี้รุ่งโรจน์ วัดวังดินนะ วังดินเปิ้นก็จะมีงานนะ วังดินนี่เปิ้นจะมีสวดมนต์ตั๋นตวยเมื่อคืนพูกนะ เปิ้นจะมีพุทธาภิเษกหยังหลายอย่าง ตาน ปิดทองลูกนิมิตก้าหยังเอี้ย จะตี๋ตั๋วโลดไปตี้วัดวังดินเลยเนาะ เอาละ ศรัทธาญาติโยม เปลี่ยนบรรยากาศในก้ำเนาะ โอ้ เวลาก็โวยกั๋น เดี๋ยวก็ชั่วโมงตี้ 2 ตุ๊ลุงจะเตศน์ธรรมนะ ธรรมตุ๊อุ้ย เปิ้นส่งมานี่ แล้วก็ตังเจ้าภาพก็แม่เพ็ญ ขาวเตี้ยเขา โอ้ อันนี้บ่ได้ว่าสักกำหอนะเนาะ ของแม่เดือนเพ็ญเนาะ เอา ต่อไปก็จะได้เปลี่ยนบรรยากาศเปิดสายเนอะ ศรัทธา ใผจะโทรมาก็โทรมาเนอะ โทรมาอู้มาจ๋ากั๋นต๋ามอัธยาศัยเหมือนปี้เหมือนน้อง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนเนี่ยก่ะเนี่ย เจ้า ก็หาเถิงบ้านนี่เน่อ โอ้ ดีก่ะ แม่สีทอน หนองโบ ไชยปราการเนาะ เจ้า ชัดเจนดีเจ้า ดีก่ะ ปิ๊กบ้านปิ๊กจองก็ปลอดภัยดี ดีละเนาะ ขอบคุณเน่อตี้โทรมานะ เจ้า โอ้ บุญฮักษาเน่อ สา สาธุเจ้า สาธุ เดินทางแคล้วคลาดปลอดภัย สายต่อไป เจริญปอน สาธุเจ้า เจริญปอน สาธุ แม่อยู่ไหน แม่อยู่หนองแตน โอ้ แม่เล้งปราณี แม่ปราณี หนองแตน โอ้ ฟังเจ๊าแล้วบ่ เจ้า เจ้า หนองบัวนี่หนองแตนเนาะ หนองแท่นก็ หนองบัวนี่หนองแตน วันนั้นก็บ่ได้อู้กั๋นดีเด้ ปะกั๋นอยู่เนาะ เจ้า เมืองปาน ดีใจ๋เจ้า ปะตุ๊ลุง แล้วก็ได้ฮอมตวย ฮอมค่าน้ำค่าไฟเนาะ ประกาศ ไปแล้ว ประกาศไปแล้ว โอ้ ดี ประกาศไปวันนั้นแล้วเนาะ ขอบคุณหลายๆ เน่อ ตี้ฮอมมานะ เจ้า ดีละ ดีละ ฟังมีสาระดีเจ้า มีคติ โอ้ ขอบคุณเนาะ เดี๋ยวฟังธรรมนำกำเนาะ โทรมาใหม่ สาธุเจ้า สาธุ ขอบคุณแม่ปราณีเน่อ เปิ้นอยู่เนี่ย แตนดอกไม้ บ่ใจ้แหมใด หนองแตน หนองแตนก็ใก้กับกาดนะกะ ตุงฟ้าบดเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมร มาแล้ว เจ้า แม่ฟังอยู่ วันนี้เรื่องอัน นี่ก็ม่วนอยู่ดูตุ๊ลุง เรื่องฝันน่ะเนาะ เจ้า เรื่องฝันแต๊กะ อย่างตุ๊ลุงว่าแต๊กะ มันก็มันแน่เป๋นเตื้อนะ แล้วสังเตื้อก็ฝันดี สังเตื้อก็ฝันฮ้าย เฮากึ๊ดไปมันก็ฝันเนาะ เฮามีอันเตื้อนึ่งจ๋ำได้นะ เฮาฝันลุกมาเจ๊าอี้นะ ฝันอัน ตาดฮังโลเฮาลุงอะ ลุกมาเจ๊านี่ลุงแต๊ มื้อนั้นนะ เตื้อเป๋นละอ่อนเนาะ แม่ฟังตุ๊ลุงตั้ง 3 โมง ว่าแม่ฟังเหมือนนึ่งได้อู้กับตุ๊ลุงเลยอะ แต๊กะ แต๊มัน หลับๆ ฝันๆ น่ะ แต๊กะ แต๊กะ มันตึงเป๋นอั้นแต๊ นั่นกะ มันเฮาฟัง หูเฮาฟังแล้วเฮาก็หลับตวยโลด มันฝันไปกะ เบิดก็เฮาอยู่ในเหตุการณ์ เป๋นตุ๊ลุงก็มานี่ ตี้จริงอยู่ในวิทยุนะ เจ้า เจ้า ขอบคุณแม่นักๆ ฟังอยู่ เมื่อคืนก็บ่ตึงบ่ได้โทรเนาะ เปิ้นโทรกั๋นหลาย โทรวันนี้เตื้อก็ปอใจ๋แล้วเนาะ ดีแล้ว ดีแล้วเนาะ สาธุ ก๋ำลังใจ๋ตุ๊ลุง แม่อมร ท่าดอยขังเน่อ 089 955 6506 โทรกั๋นเข้ามาเน่อ ซำเตื้อก็สายมันบ่ว่างเนาะ มันก็มี เดี๋ยวนี้ว่างจะดีแล้วดู 0364 เป๋นใผผู้ใดจ๊ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า แม่จันติ๊บแก้ก้า โอ้โธ่ เมื่อเจ๊ากดตั้งแต่ต้น หายหน้าหายต๋า หายหน้าหายต๋าไปเมินไหน แม่จันติ๊บอะ เจ้า มันโทรบ่ติดได้เนาะ นี่ก็ โอ้ก็เจ้า ก็ได้บ่เดียวเนี่ย แม่จันติ๊บอะ แม่หยัง เหิมใจ๋กั๋นเนี่ย เอาแล้ว ยุ่งละเคียนไว้แล้วนี่ แม่หยัง บ่ใค่โหดอะ แม่หยังกว่าบ่เดียว ก็ถูกแล้วนะ ก็มั่นใจ๋ก็คือหมายความว่า เจ้า ฟังตึงวันแต่มาโทรบ่ติดอะ นั่น มันโทรบ่ติดอะ ติดแล้วเหรอ เดี๋ยวแม่อยู่ไหนก่อน เดี๋ยวนี้แม่จื้อหยังก่อ วอช จื้อหยัง จันติ๊บแล้วก่อเจ้า นั่นก่ะ โอ้โห ก็เอาไปอยู่โลโลนี่ เกตการามเนาะ เปิ้นมีงานได้ไหม เกตการามเนาะ โอ้ เมินละแกไหนแม่มันโทรมาเนี่ยเนาะ โทรบ่ติดได้เนาะ โทรบ่ติดเนี่ย ฟัง ได้ยินเหรอ ฮัลโหล แม่ ฟัง ปิดโทรทัศน์เนี่ย ไปโทรทัศน์อยู่ ฮะ เจ้า มันโทรบ่ติดเจ้า ติดแล้วเหรอ ติดแล้ว เจ้า ชัดเจนเนาะ เจ้า ได้ยินเจ้า เนี่ย ชัดเจนเนาะ ดีแล้ว อ้าว ขอขอบคุณอี่แม่นักๆ เด้อ แม่จันติ๊บเด้อ ฮะ เด้อ ขอขอบคุณเด้อ คนนั้น ชัดเจน ชัดเจนดีเจ้า นี่กำลังเอาจริงนี่ ม่วนเหมือนกั๋นนั่นแหละ เอ้า สายต่อไป เจริญปอน เวลาตุ๊ลุงหลายอยู่เนาะ เจริญปอน ไหว้สาเจ้า อันนี้ อินทขิลนะ ใจ้ก้าตังใดแฮะ เดี๋ยวก่อนเน่อ ตังใดอะ ตังใดอะ อินทขิลนะ ฟังเสียงดีๆ ยอมองค์เฉลย แม่แตงเจ้า วันนั้นน่ะก็อินทขิลน่ะ แม่นเน่อ อินทขิล วันนั้นน่ะ ถึงว่าอินทขิล อินทขิลน่ะ อินทขิล แม่แตงเนาะ เจ้า ฟังเจ้าแล้วบ่ เจ้า ฟังตอนแรกเลย ก่อนก็เกียมโทรก่ะ เดี๋ยวจะบ่ตันเปิ้นจะมา ไหว้สานะเจ้า ขอบคุณแม่นักๆ เน่อ สาธุ แม่แตงเน่อ นี่นะ อินทขิล แม่แตง เจริญปอน เข้ามาใหม่เน่อ เข้ามาใหม่ ตุ๊ลุงจะเย็นอย่างมันนะ เจริญปอน สาธุ แม่บัวพัดบ่ เจ้า โอ้ แม่บัวพัดต้นซานมาแล้ว เจ้า ว่าไปสรงน้ำพระเก๊าใหญ่ที่วันนั้นกะ ว่าเป๋นประเพณีเนาะ ไปกั๋นหลายนี่ก็เรื่องก็ไป อ๋อ คนหลายเหรอ คนหลายก่ะ แม่อามไปเหรอ แม่อามเขาก็มาสองลำรถ แม่อามเขานั่นนะ แม่สุงคา ปี้น้อง แม่อามเขานะ โอ้ นั่นนี่ แม่จงดีว่าเปิ้นโฮมกิ๋นโฮมตานน่ะ เปิ้นมาหื้อกู้หอกู้เฮือน เปิ้นมาไฮ่มาฮอมกั๋น ปี้น้องไตเนาะ ฮับสังตวยแหมแม่อามนะ ฮับโต๊ะจีนแหมลูกคนนะ โอ้ ครับ แผวสังแผวโต๊ะจีนบ่ได้ดู แต่อาหารเมือง ข้าวต้มข้าวควายมาตวยแหม ดู โอ้ ข้าวต้มข้าวควายคาราบาวนะ ข้าวต้มคาราบาว ลำดีดู ตุ๊ลุงก็เกยกิ๋นนะ ก่อนน่ะ ด้านเตียมเฮาไปเขาแล้วน่ะ ข้าวต้มคาราบาวอะ ข้าวก่ำแหม แล้วก็ข้าวอย่างเหลืองๆ แหม เอามาตวยนะตอนเนี้ย ดีกะ แล้วก็ผักกาดส้มดองกั๋น โอ้ เนี่ย แหมตี้เป๋นจกๆ แหมลำนี่เหรอ แม่นเนาะ แม่นเนาะ แม่อามเขาไปเยี่ยมมานะ ฟังเถิงตุ๊ลุงอยู่นะ ตุ๊ลุงน่ะ เตรียมได้โทรไปได้ อันก็ขอบคุณแม่บัวพัดหลายๆ เน่อ เจ้า ไหว้สานะเจ้า สาธุ ทำสักสายเนาะ เดี๋ยวเฮาจะยอบยั้งขอบคุณคืนป้อดม เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอย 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 แม่พลอยสีถ้อยเนาะ เจ้า ตุ๊ลุงจะมากิ๋นอันข้าวต้มเขาควายเมืองฝางก่อ เคยกิ๋นแล้วเหรอ เคยกิ๋นแล้วเหรอ ของแม่อามเขานะกะ อ๋อ ข้าวต้มเขาควายไปคนเดียวเนี่ย เจ้า ข้าวต้มคาราบาว เมื่อแต่เจ๊าแล้วโทรก้าติดเนี่ยตุ๊ลุง ดีกะ ดีกะ โทรติดแล้วก็ดี เจ้า เดี๋ยวก็ชั่วโมงตี้สองซ้ำว่างเนาะ เจ้า ขอบคุณแม่พลอยเน่อ เจ้า ไหว้สาเจ้า สาธุ เอาสักสาย เอา เข้ามา เข้ามาเนาะ ก็เดี๋ยวเฮาจะยอบยั้งหื้อกำ กิ๋นน้ำกิ๋นหนองเนาะ เจริญปอน ฮัลโหล ติดแล้ว แม่สุงคาตุ๊ลุง โอ้ แม่คำมา มาแล้ว แม่คำ แม่สุงคา แม่สุงคา แม่คำ สบายดีเนาะ พระเจ้าก็ได้ฟังตุ๊ลุง หลับนี่ ไปเป๋นหยังก่อ เจ้า เป๋นหยัง เป๋นหยัง พูกเจ๊าก็มาอยู่แม่ เจ้า เจ้า พูกเจ๊าก็มาอยู่ เจ้า วันเสาร์ก็มาอยู่ จำลองก๋านทำบุญตักบาตร เจ้า วัดมโนภาพ วันพูกกั๋นเนาะ วันพระใหญ่เนาะ พูกวันพระศีล วันศีลใหญ่ก่ะ เจ้า วันพูกนะ วันมาฆะ แต่ว่าก็ขึ้นปู๊นนะเจ้า พระใหญ่นะ ว่าเปิ้นมีประเพณีเนาะ เจ้า แต่ว่าแป๋งขนมเส้นไปเจ้า โอ้ ดีแล้วก่ะ โธ่ อันแม่จงดีว่า โอ้ย แม่คำเขา แม่อามเขาเนี่ย เปิ้นโฮมกิ๋นโฮมตานปี้น้องไต ตางงานปางปอยอย่างเนี้ยนะ เจ้า หลายตี้หลายตางเปิ้น โอ้ โฮมกิ๋นโฮมตาน เพราะว่า อันนี้มันใก้แล้วบ่ ถ้าใก้อันวันพระก็อันได้ไปเปลี่ยนดอกเปลี่ยนหยังแอวนะครับ ขอสามสี่คนขึ้นไป แต่ เจ้า เจ้า หื้อกำลังใจ๋ตุ๊ลุง ยินดี เจ้า แม่คำเน่อ เจ้า สาธุ แม่สุงคา เอาเฮ็ดตะอี้ก่อนเนาะ ตุ๊ลุงจะขอบคุณตางคลื่นป้อดมก่อนเน่อ ป้อดม พุทธวงศ์ คลื่นบ้านทุ่งเรดิโอเน่อ เปิ้นถวายเวลา 1 ชั่วโมงครบปอดี ก็เดี๋ยวมาต่อกั๋นชั่วโมงสุดท้ายตี้สองกั๋นต่อไป ตุ๊ลุงยอบยั้งกำเดียว กิ๋นน้ำกำเดียวเน่อ เดี๋ยวมาต่อกั๋น ไปฟังหมุนคลื่นไปไหนเน่อ เจริญปอน เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย ปะกั๋นชั่วโมงตี้สองสุดท้ายเนาะ มาอู้มาจ๋ากั๋น เดี๋ยวจะเตธรรมละไม้หื้อศรัทธาได้ฟังเน่อ ธรรมตุ๊อุ้ย ก็ค่ำคืนนี้เน่อ ตี้งานวัดแพะโป่ง ซ้ำเป๋นคืนตี้สี่ตี้ห้าแล้วนะ คืนนี้ก็ไปฟังเตสน์จากพระครูใบฎีกาสมศักดิ์ ปิยวรรณโณ เปิ้นก็อยู่สำนักสงฆ์อารามสันติสุข เปิ้นจะมาเป๋นองค์เตสน์เน่อคืนนี้นะ คืนวันพูกก็พระอธิการสมหมาย ชุตินทโร วัดครุฑเวฬุวันหนองเขตเน่อ ตำบลหนองป๋าสวาย เปิ้นจะเตสน์ธรรมมหาราชนะ ก๋านตี้ปู่พราหมณ์ต้องแตกต๋าย โพดโธ่โมนเน่อ เปิ้นเสียงใหญ่นะ คืนสุดท้าย คืนวันตี้ 27 นั้นก็ พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูนเน่อ เป๋นองค์แสดงธรรมปิดท้าย คืนสุดท้ายวันตี้ 27 28 ก็พระราชทานเพลิงศพของท่านพระครูศรีหะธรรมรัตน์ ด็อกเตอร์ ซึ่งเปิ้นมีอายุ 84 พรรษา 48 เปิ้นจะเผาจริง 2 ทุ่มเน่อ เผาจริง 2 ทุ่มนะ แล้วก็ 27 ก็เปิ้นจะทำก๋านปิดศพนะ ทำบุญสัตตมวานปิดศพของหลวงป้อพระครูวิมลภูริทัตน์ อดีตตี้ปรึกษาเจ้าคณะอำเภอบ้านโฮ่ง วัดเหล่าโปยเน่อ วันตี้ 27 นะ ก็วันฮือกะ โอ้ งานซ้อนงาน ศรัทธาญาติโยม งานครูบาอาจ๋ารย์มหาเถระนะ อย่างใหญ่เหมือนกั๋นนะ ว่าจ้างจุนจ้างนะ ศรัทธา ตังใดก็ดีไปอะเนาะ แล้วก็ในอำเภอเดียวกั๋นตวยอะนะ ไผก็บ่คาดคิดเนาะ ปี้น้องตุงแพะโป่ง เปิ้นก็บ่กึ๊ดว่ามันจะมาซ้อนกั๋นนี่กะ อันนี้อนิจจังทุกขังอนัตตา แน่นอนเกิดแก่เจ็บต๋าย ศรัทธาเนาะ ก็ประคับประคองกั๋นไปเนาะ เอาเป๋นอย่างไว้ ประกาศธรรมกำว่าวันตี้ 28 เน่อ 28 กุมภานี่ อันนี้ต๋ามตี้พระอาจ๋ารย์เอาหลักเปิ้นประกาศเนาะ เปิ้นจะมีก๋านตอดผ้าป่าสามัคคี สมทบทุนในก๋านสร้างอุโบสถตี้วัดดอนตันเน่อ อำเภอแม่ริมนะ เปิ้นจะมีขบวนม้าแก้วหยังตวย โยมพิสมัยเนี่ยเปิ้นก็เป๋นก๋านฝากประกาศมาตวย แล้วก็เป๋นวัดตี้โยมพิสมัยเขาตวย วัดหั้นน่ะนะ เอา 28 ก็ไปกิ๋นไปตานตวยกั๋นเน่อ 28 กุมภาเนี่ยนะ พูกวันฮือเนี่ย ป๋ายเดือน สิ้นสุดเดือนปอดี ตอดผ้าป่าสมทบทุนในก๋านสร้างอุโบสถวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่เนาะ ขบวนจ้างแก้วม้าแก้วตวยเน่อ ไปกิ๋นไปตานกั๋น เอาละ ศรัทธาญาติโยมตังหลาย ข่าวสารงานบุญพูกเจ๊าก็ถ้าฟังเน่อ มีมาทำหลายอยู่เนาะ อันนี้ประกาศไว้อี้ก่อน ต๋อนนี้ไปตุ๊ลุงก็จะเตสน์ธรรมต๋ามสัญญาไว้เนาะ ธรรมตุงสามหาง นี่ ก็ได้ฟังกั๋นหมั่นๆ เจ้าหลวงพ่อก็มาเตสน์ไปแล้วรอบนึงละนะ หลวงพ่อมานิต ตุ๊ลุงก็จะเตสน์ละไม้ มันปอยาว โตมันใหญ่ดีพองเอ็มไหน เตสน์หมอพองเอ็มนะ แต่มันก็กุ๊ๆ มาๆ อยู่ ก็คอยประคับประคองไป เวลาตุ๊ลุงตึงหลายอยู่เนาะ อ้าว ฟังธรรมกั๋นเน่อโลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สังขารา อนิจจา สัพเพ สังขารา ทุกขา สัพเพ ธัมมา อนัตตาติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่ตังธรรม มีใจ๋กั๋วกรรมและบาปอันกาหยาบนานา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ กระตำบุญเปื้อหื้อตานหนุนเติมกำ หื้อได้ล่วงล้ำภัยมาละ จึงหื้อตานติดต่อ มีศีลก็ฮักษา ขอศรัทธาจุผู้อดทาอยู่ฟังไป เราจะไขบอกเล่าต๋ามอาจ๋ารย์เจ้าอดีตาเตสนากล่าวไว้บัดนี้แลนา อันว่าตุงสามหาง นั้นเล่าคนบ่าเก่าว่าแป๋งสืบกั๋นมา มีรูปดั่งคนเฮาลาแต๊ไส้ มีสามหางไว้เป๋นหมาย เมื่อมีคนต๋ายลาผลากเอา ว่าจักเอาศพซากไปป่าจ๊า ก็จักมีคนถือไปก่อนหน้านำตาง อันว่าตุงสามหางนี้เล่า นักปราชญ์เจ้ามาในอดีตากล่าวเป๋นปริศนาไว้ว่าเป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ดั่งจักจากล่าวแทง เปื้อหื้อหันแจ้งหันใส อันว่าอนิจจังนั้นนา ไขบอกไว้คือคนโลกไตญิงจาย มีรูปก๋ายเป๋นเก๊า เวทนาเล่าเป๋นสอง สัญญาปองติดต่อ สังขารก่อตวยไป วิญญาณไขขวาดฮู้รวมกั๋นอยู่นี้เล่า นักปราชญ์เจ้าเรียกว่าขันธ์ตังห้าแห่งคนโลกลาญิงจาย อันว่ารูปก๋ายเหล่านี้ก็จักกล่าวจี้ไขปัน ย่อมแปรผันความเหงี่ยงมีฮู้บิดเบี่ยงเฟือนไหว คือหากเป๋นไปต๋ามธรรมชาติ ใผบ่อาจหลีกเว้นไปจากตางเส้นกฎหมาย คือมีเกิดแก่เจ็บต๋ายจู๋ผู้ เฮาบ่อาจฮู้วันยามมา มัจจุราชไล่ต๋ามมาบ่ขาด เหตุนั้นก็อย่าควรประมาทลาสา อันว่าสังขารแห่งเฮาลานี้เล่าประกอบด้วยธาตุตังสี่ มีดินน้ำลมไฟ ย่อมเปลี่ยนไปต๋ามกาลเวลา คือคนเกิดมาเมื่อก่อนก็เป๋นเด็กอ่อนน้อยๆ กาพงอ่อนอ้อยเด็กคา แล้วก็จึงใหญ่มาเป๋นหนุ่มเป๋นสาว บ่เมินยาวแต๊เล่าก็เถิงแก่เฒ่าชรา มีเกศาผมหงอกเขี้ยวฟันออกวู่เวา เนื้อหนังนั้นเล่าเหี่ยวแห้ง หย่อนยานไปจู๋แห่งต๋ามตั๋ว ยามเมื่อไคหัวก็ดูผางลายปูนดีหน่ายตั๋วเก่า บ่เหมือนแต่เก่า ยามเมื่อหนุ่มน้อยนั้นนา ยามเมื่อหนุ่มเหน้าแต่ก่อน หูต๋าก็มาผ่อน บ่ได้ยินถนัดถนี่ ลมออกคลี่อึงอ่าง แม้นจักเงี่ยงหูฟัง ก็บ่ถี่แจ้งต๋า มันก็มาแสง เป๋นเอาดูมืดมัวเมา เป่งบ่เป่งปอย แล้วยังอิดอ่อนม้อยหิวแล้งเปีย ตี้ก็ซ้ำมาแฝงอยู่จาใจ๋ ปาหื้อได้เคืองขี สังขารมีดังนี้ นักปราชญ์กล่าวจี้ว่าเป๋นอนิจจังนั้นแลนา ดั่งหันมานั้นไซร้ หินผาใหญ่ดอยกว้าง ก็ยังฮู้แตกม้างเปปัง ล้วนเป๋นอนิจจังเสี้ยงไขว่ ไม้ใหญ่ไม้น้อยใหญ่โด่งดานละ มีสิ่งมีวิญญาณ บ่มีวิญญาณหลายแหล่ ล้วนแล้วแต่เป๋นอนิจจัง ฮู้เปปัง ความเงี่ยงบ่มั่นเตี้ยงเววนนะ จุมหมู่คนโลกไต สัตว์น้อยใหญ่ตังหลาย เกิดเกิดต๋ายต๋ายดังนี้ พระกล่าวจี้เป๋นคาถา ว่า ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง ว่าสิ่งของของอันมีในโลกไต เมื่อเกิดขึ้นได้ในเบื้องต้น หัวตี้ตั้งอยู่ ตั้งอยู่ดีแล้ว ย่อมแปรผวนเป๋นขจวนแตกม้าง บ่หลอค้างอันแตกขาดจาย ต้านตังหลาย มวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม เหตุนั้นพระองค์คำต๋นยศโยชน์ เตสนาโผดกล่าวจี๊อันว่า อันว่าอันนี้คือสังขารตั้งอยู่นานบ่เมินนานนา ก็ความเงี่ยงบ่มั่นเตี้ยง เป๋นอนิจจัง เป๋นตุ๊กขังจะจาย บ่เว้นไว้เสียคนแลนา หากถัดตุงต่อไปนั้นนา อันว่าหากตุงถัดไปนั้นไซร้ นักปราชญ์กล่าวไว้เป๋นตุ๊กขัง พระพุทธังต๋นยศโยชน์ เมตตาโผดสอนมาว่า มนุสสา อันว่าเฮานี้นา ตุ๊กยามเมื่อเกิด เอาก๋ำเนิดเป๋นคน ตุ๊กทรนไหม้หมาด มีพยาธิมาแฝง เปียธิแรงมาคอน ตุ๊กบ่ผ่อนแต๊เล่า ยามเมื่อแก่เฒ่าชรา ตุ๊กขเวทนาอ้าวมา ยามเมื่อใกล้จักต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมีแด่เต๊อะ ตุ๊กแถมประก๋านนึ่งไซร้ คือหากตุ๊กอ้าวไหม้เต็งใจ๋ ย้อนว่าไฟกิเลสเป๋นเก๊าเหตุปามา คือมีราคะตัณหาถ่อยลา โทสะไหม้เคืองขี โมหะมีมืดบอดบ่แจ้งหลอดหันใส อันว่ากองไฟนี้ไซร้ กันเผาไหม้ใจ๋คนใด ย่อมเผาว่าไปบ่ขาด หื้อไหม้หมาดเววา บ่เหมือนไฟธรรมดาสักกาก มันลุกไหม้หากเป๋นเตื้อ บ่ลังเลือเมินนาน ส่วนว่าไฟหาญกิเลส มันเผาเจตจิตคนญิงจาย หื้อฮ้อนหลายเหลือแหล่ บ่เว้นแว่คืนวัน ย่อมจักวันจะใจ๋ หื้ออ้าวไหม้เคืองขี ตุ๊กจักบ่มีหนีไก๋ ตุ๊กจักหนีคลาดคลอย ย้อนกิเลสถ่อยหายหนแลนา แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าสอนมาว่า คนอนาถายากไร้แอ่วเตียวไต่ขอตาน ว่าเป๋นอันผานต่ำก้อย ตุ๊กจ่องห้อยเคืองขี จุมคนมีก๋องก่อ เงินคำก็ถมหนา กั๋วโจ๋รมาลักหย่องเอาไว้จ่องปายใน ก็กั๋วไฟจักไหม้ กั๋วหลับบ่ได้ยิน อยากเป๋นตุ๊กหากตวยมา คนอนาถานั้นเล่า คนมั่งเต้าถมทอง ก็จักตุ๊กกองอันใหญ่ ตุ๊กอ้าวไหม้เสมอกั๋นแลนา แถมประก๋านนึ่งไซร้ คนโลกใต้สงสาร มีอุปาทานยึดมั่น อันว่าอันนี้อันนั้น ก็เป๋นของกู บ่พิจารณาดูสันที หื้อแม่นตี้กองดี ตุ๊กย่อมมีมาก่อหื้อปั้นป้อเต็งใจ๋ คะนิงในกึ๊ดไว้ป้อยบ่ได้ ดั่งวัง ตุ๊กปะปังไหม้เดือด เตียนย่อมเกิดตวยมา มีโยธาศักดิ์ใหญ่ กั๋วจักได้หายสูญ มีลาภหนุนหลายหลาก กั๋วจักพรากไกลกา คนนินทาว่าร้าย ก็ว่าเป๋นตุ๊กป้ายมาปาน แถ แถมประก๋านนึ่ง เหล่านักปราชญ์เจ้าเตสนาว่า จุมตุ๊กขานั้นไส้จักเกิดได้มีมาย้อนปัญจขันธ์ตังห้าแห่งคนโลกหล้าโลกา ปัญจขันธานั้นเฮาหากเป๋นเก๊าตุ๊กขีกั๋นนา บ่มีขันธ์ห้าตุ๊กก็พรากหน้าหนีหาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้กิริยาดังนักปราชญ์กล่าวไว้ เปื้อหื้อได้จ๋ำหมายว่า สังขารตังหลายมันบ่มั่นเตี้ยง ฮู้ความเงี่ยงเปปังเป๋นอนิจจัง เป๋นตุ๊กขังอยู่ใจ๋ๆ นั้นแลนา ตุงนาหังตุงถัดไปนั้นไส้ เป๋นปริศนาไว้ว่า สัพเพ ธัมมา อนัตตา อันว่าธรรมตังหลายเป๋นอนัตตา อันว่าปัญจขันธาตังห้าแห่งคนโลกหล้าสงสารเป๋นตั๋วก๋านกวาดก่อตั้ง หื้อตุ๊กขังถั่งตวยมา ฮู้เปปายะแยก ฮู้มั่งแตกขจาย อันว่ารูปก๋ายดังเฮานี้เฮาบ่ใจ้ของเฮาเตี้ยงแต๊ สัจจะแน่เป๋นทรา ยืมเขามาใจ๊เป๋นเตื้อ ใจ๊เป๋นเตื้อเป๋นคราวบ่เมินยาวสักกาด ก็จักกลาพรากม้วยม้าง บ่หลอค้างอันใด เป๋นขี้เถ้าไปอยู่สู่ลงดิน สูนทรายหินต่ำใต้ บ่เว้นไว้ญิงจายเตี้ยง เตียนย่อมต๋ายจู่ผู้ บ่เว้นกู้เสียคน ย้อนอัตตาบ่ใจ้ตั๋วต๋นนัก ตั๋วเก่าแม่นจักบังคับเล่าสันใด ก็บ่เป๋นไปดั่งกึ๊ดไว้ บังคับมันบ่ได้แต๊ดีหลี ดั่งบาลีกล่าวไว้ว่า ยัง ทุกขัง ตถานัตตา ดั่งนี้เป๋นต้นว่าตุ๊กขังหลายแหล่เป๋นอนัตตาแต๊ดีหลี มีรูปก๋ายเหล่านี้นั้นเล่า บ่หื้อเหมือนเก่า บังคับบ่ได้ บ่หื้อมันแก่เฒ่าชรา บ่หื้อมีพยาธิป่วยถูกต้อง หื้ออยู่แห่งห้องอินทรีย์ จักหนาวร้อนมีนั้นไส้ ห้ามบ่ได้ สันใด จักกาไกลลับหลักต๋ามมันหากกฎหมาย ต้านตังหลายจูผู้จุ่งพร่ำฮู้ต๋ามธรรม ฟังแล้วจ๋ำจดจื่อไว้ เอาเป๋นไม้ไต่ส่องนำตาง ว่าตุงสามหางนั้นเล่า นักปราชญ์เจ้าอดีตากล่าวเป๋นปริศนาไว้ว่า เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา อนิจจังนั้นนาบ่มั่นบ่เตี้ยง มันนาทุกขังนั้นก็เป๋นตุ๊กข์นักหนา อนัตตาแถมเล่าก็ว่า ว่ากายะนี้เล่าบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก ต๋ามมันหากปาไป บ่มีใผนั้นไส้บังคับมันบ่ได้ เป๋นตันลา ตัสมา เหตุนั้นศรัทธาเจ้าข้าตังหลายมวลหมู่ อย่านับอยู่นับกิ๋น หื้อปากั๋นมีศีลห้าศีลแปด ปากั๋นนาตานแขวดตวยไป หื้อตานแขวดตวยไป เปื้อเป๋นปัจจัยเตื่อมก้ำ หื้อได้ล่วงล้ำเครื่องขีกั๋นต๋าย หนีกลาพรากดับจิตจากเมืองคน ต่อย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ สุขนิรันดร์จื้นจ้อยดั่งใฝ่ห้อยผาถนา ขอศรัทธาตังหลายมวลหมู่ควรนาอยู่ยิ่งใจ๋ สุขสบายเตี้ยงเต้าตุ๊กค่ำเจ๊า สวัสดีแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุกล่าวยังมาปริศนาธรรมตุงสามหาง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไปลง อันเปิดพัดลมไว้มันเป่าต๋า น้ำต๋าลื่นลานเฮา ก็ธรรมตุงสามหางเน่อ ศรัทธาญาติโยม ตุงสามหางนี่ มันเป๋นสัญลักษณ์ของนำตางเนาะ ตุงสามหางนี่ก็คนตี้เปิ้นจะนำไปนี่เปิ้นก็จะมีอายุพ่อง แล้วก็ฮู้นะ เตียวระยะห่างมอกปอสมควรเนี่ย บ่ใจ้ว่าไปอยู่เวิกเวิกเวิกนะ ไปนั่งไปนอนถ่าอยู่ปู๊น ปอเมินปอกายผาสาทก่ำลังจะมาอี้นะ ก็ใค่แก่ไปเน่อ ไปมอกปอสมควรนี่ก่ะ บ่ใจ้ว่าเตียวไปตึงตึงตึงนั่น แล้วเปิ้นก็ว่าบ่หื้อเหลียวหลังไงเนาะ เฮาก็กะประมาณนะ อันนี้มันเป๋นปริศนาธรรมเน่อ เป๋นจอบเป๋นตุง ทุกขังอนัตตาเนี่ย อย่างตี้ในธรรมเปิ้นว่านะ อนิจจัง ทุกขัง อนัตตา แล้วเปิ้นว่าได้หลายนัยเน่อ ศรัทธาเน่อ ว่าได้หลายนัย อย่างอาจ๋ารย์ไมตรีอะ อาจ๋ารย์ไมตรีนี่ตุ๊ลุงนี่มุ่นมาเตศน์ยามเมื่ออ้ายตุ๊ลุงต๋ายนี่ก่ะ อาจ๋ารย์ไมตรีนี่เปิ้นอยู่ปู๊นนะ อยู่ไหนตุ๊ลุง เปิ้นอยู่วัดพระบาทตากผ้า โอ้ เปิ้นก็เตศน์เน็ตนะแก่เน่อนะ ศรัทธาเน่อ เปิ้นปริศนาธรรมหมดหอ เรื่องหยังต่างๆ บ่ว่าจะเป๋นอันขั้นไดกา หลายอย่างตุ๊ลุงก็ยังจดไว้อยู่นะ มันมีไหนเนี่ย นี่เหรอ เปิ้นก็ว่ามีเป๋นปริศนาธรรมตังนั้นนะ ศรัทธา ตี้เปิ้นได้แสดงธรรมไป เป๋นกำบ่าเก่าตังนั้นนะ เฮาไปละไปลืมอันนั้นเนี่ย เปิ้นเล่าเรื่องเก่าก่อนนะ จะมีอันแต๊ก่อเนาะ เวลาเฮามีงานศพงานสากกานะ กั๋นเวลาเปิ้นจะเอาสากออกบ้านออกจองเลยนะ จะผ่านไปกองนั้นนี่เนาะ ปู๊นกองนั้นนี่มีผ้านุ่งโคใบยังอยู่ เปิ้นก็เก็บกั๋นหมดอะ ปิดตูโพกา ค่อมหม้อค่อมไหหมดอะ ศรัทธา ค่อมน้ำหม้อน้ำไหหมดอะ แล้วก็เอาทรายเอาหยังมาจอด เอามาอ่อยตูโฮนะ เมื่อก่อนน่าจะมีอันแต๊นะ เมื่อก่อนนี่กูกั๋น โอ้ อย่างตุ๊ลุงเขาเปี้ยน้อยนะ เอ้า ประเดี๋ยวนี้ใผจะไปผ่อ ป้ออุ๊ยเป๋นครั้งสุดท้ายเนี่ย ไปกูอะนะ เดี๋ยวนี้ปุตตะต๋ายหนุ่มต๋ายกำก็ต๋าม แต่ปุตตะต้องได้บอกแล้วละอ่อนเขาจะฮู้กูน่ะเนาะ หึ่งเดี๋ยวนี้ปุตตะมุ่นตุ่มลุ่มเขาไปผ่ออะ เนี่ย มันอี้ดู มันก่อนเขาไปหันนี่แหละ ติดต๋าเนี่ย นอนบ่หลับอะ แล้วเดี๋ยวนี้ละอ่อนเขาบ่กูกั๋นเนาะ อันนั้นศรัทธาญาติโยมตังหลาย เดี๋ยวนี้ก็เคิงพรานน้อย มันเต็ดไม้เต็ดโหลก็จะเข้ามาพ่องเน่อ มันเต็ดไม้เต็ดโหล มันเป๋นเคิง แวดแวดแวดนี่นะ ก็เป๋นหยังเนาะ ศรัทธาเนาะ แล้วก็ธรรมตุงสามหางนี่ เปิ้นก็เตศน์ในงานศพงานสาก มันก็บ่ปอยาว ตุ๊ลุงเตศน์ไปนี่เป๋นเตศน์ละไม้ แต่ว่ายองก็บ่เซิง จะว่าเมิงก็บ่ใจ้ เอาไปต๋ามแบบฉบับตุ๊ลุงเนาะ เป๋นธรรมบ่ปอยาวสักเต้าใด ธรรมก้อมนะ เป๋นก๋านตี้ว่า เตศน์งานศพก้างานสังกั๋นเปิ้นฟัง โอ้ ไปจ้วยงานตี้วัดแพะโป่งนะ ครูบาอาจ๋ารย์ตี้เปิ้นมาเป๋นองค์เตศน์นะ เปิ้นชมเชยหอ เปิ้นดักฟังกั๋นหมด บ่มีใผดิ้นใผโต้งหอ ครูบาอาจ๋ารย์เปิ้นมาชมว่า โอ้ เปิ้นเตศน์ม่วน พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ ท่านเจ้าคุณ เปิ้นก็ไปเตศน์ โธ่ นั้นชั่วโมงป๋าย โธ่ เตศน์ม่วนเนี่ย ต่อ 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 เนี่ย เปิ้นใค่ต่อกั๋นนี่ตี้ว่า ถัดจากนั้นมาก็พระครูสิริปริยัติยานุศาสตร์นี่ อันนี้เป๋นว่าเปิ้นเป๋นอาจ๋ารย์สอนตุ๊ลุงด็อกเตอร์กั๋นโด เปิ้นเฮียน มจร มาเหมือนกั๋นเนาะ เนี่ย เปิ้นใฝ่ในก๋านเฮียน ศรัทธาญาติโยมตังหลาย แล้วก็ถัดต่อไปก็คืนแล้วนี่ก็ท่านอาจ๋ารย์ แถมคืนนี่ก็ท่านเจ้าอาวาสวัดบ้านกองเนาะ มาเตศน์ดู ตกแถมคืนนี่ก็มีท่านพระครูวิบูลย์เจติยาธร มันวางวันตี้ 24 คืนแล้วนี่กะ เปิ้นก็ขึ้นเตศน์ คืนนี้ก็พระใบฎีกาเนาะ คนก็หลายอยู่ ศรัทธา เปิ้นก็มากั๋นเป๋นตำบลตำบลตำบลเนาะ งานศพครูบาอาจ๋ารย์เนี่ย ศพครูบามหาเถระนี่มันเป๋นงานหน้าหมู่ ศรัทธา งานจุมคนหลวงคนหลาย งานส่วนรวม ตึงพระตึงเณรมาจ้วยกั๋นลุ่มๆ ศรัทธาญาติโยม เปิ้นมาฮับสังกั๋นก้าสังก้าอี้นะเนาะ อันนี้เป๋นงานหน้าหมู่ งานหลวงงานหลาย งานศพครูบาอาจ๋ารย์ เปิ้นจะมีกลุ่ม ธ.ก.ส. อย่างดูเนาะ เปิ้นก็จะเก็บกั๋นก็วัดละ 1,000 หรือว่า 500 ได้เนาะ นอกเหนือจากนั้นก็ศรัทธาจ้วยกั๋นเนี่ย เมื่อกืดยามฮอดตุ๊ลุง เปิ้นมีอินทรีย์ชีวิตอยู่กึ๊ดสร้างห้างแป๋ง แป๋งวัดแป๋งวาวิหารเนี่ย เดี๋ยวนี้เป๋นสิบล้านนะ หลายเนาะ ก็ว่ามาสมัยเดียวนะ โบสถ์แถมเปิ้นแป๋งนะ รวมกั๋นนี่เป๋นหิ้ม 100 ล้าน มันก็หมู่นี่ เปิ้นแป๋งปราสาทปู๋จาศีลธรรมกัมมัฏฐาน ตุ๊ลุงสิงห์แก้วเนาะ พระครูสีหธรรมรัตน์เนี่ย 280,000 นะลุง นกหัสดีลิงค์ จัดงามแล้ว นกหัสดีลิงค์นี่นะ ฝีมือก๋านแป๋งก็ครูบาโมะ วัดเกาะก๋าง งามแต๊เด่นแต๊ก่ะ เมื่อคืนซ้ำเปิ้นเอาไฟส่องเนี่ยงามนะ ไปผ่อเต๊อะเนาะ เหลือน้ำสองราตรีสองคืนน่ะ วันตี้ 28 นี่เปิ้นก็จะพระราชทานเพลิงศพละเนาะ นี่ครับปี้น้องศรัทธา ความจริงครูบาตุ๊ลุงเปิ้นก็เป๋นคนเวียงยองปู้นเนาะ ตำบลเวียงยอง ละปูนปู้นน่ะ เปิ้นบวชแล้วเปิ้นปักกลดไปอันนั้นกะ ได้เดินธุดงค์กับเปิ้นพระเปิ้น แล้วไปปักกลดอยู่ตี้หั้น เปิ้นก็เลยถวายตี้ดินแป๋งวัดตี้หั้นมา ก็เลยเป๋นวัดแพะโป่ง แต่ก่อนปี้น้องแพะโป่งนี่เปิ้นก็ อันนี่กะ เปิ้นก็ไปกิ๋นไปตานตี้วัดโม่งโตนบ่เนาะ วัดโม่งโตน อย่างวัดพระธาตุดอยน้อยก่ำก่อนนี่นะ โอ้ คนหลายซะนะ ตังปี้น้องตังฝั่งหล่ายปิง ว่าตังปินตังตาไม้กา แล้วก็วังสวนกล้วย บางโสนกาเนี่ย เปิ้นก็ขึ้นมาตานบนดอยไว้เนาะ เดี๋ยวนี้เปิ้นมีวัดกู่แก้วให้แล้วนี่ วัดเฮาก็ห่างไว้หน่อยนี่ ห่างไปพ่องอ่ะ อันนั้นเนี่ย ศรัทธาญาติโยมตังหลาย วัดวาอาราม โยมได้ยินเหรอ เนี่ย เคิงอ่ะ ดู มันแต๊ดไม้ แต๊ดโหลอ่ะ พระน้อย หลวงพ่อโทรมาแล้ว มีหยังจ๊ะ ไหว้สานะยาม ไหว้สาครับ ไหว้สา ไหว้สา ไหว้สาครับ กราบนมัสการ จะถึงวัดแล้วเนอะ ขึ้นคันคลองละ อ๋อ แถมกิโลเดียวถึงวัดแล้วเนอะ เปิดสายแล้ว เปิดสายแล้ว จะได้ส่งมันตางไปรษณีย์ไปหื้อเนอะ ฮะ จะได้ส่งตางไปรษณีย์ไปหื้อตุ๊ลุงเนอะ อันนั้นน่ะ เป๋นหยัง ตี้แดงๆ ก็ซ้อหาเจ้าว่าป๊าเขาลืมมาลงหื้ออะ อ๋อ อันนั้น อันสีแดงๆ นั่นนะ ตาลิโยอะ ตาลิโยมาอยู่วัดหั้นลอเดี๋ยวนี้ เป๋นหยัง เป๋นหยัง วัดแต่ข้ามน้อยเดียวนะ พอดีเขาว่า มัน 4 โมงครึ่งงั้น ลุงถ้าจะเปิดสายไล่หน่อย เลยเดาโทรมาอย่าง แม่นกะ สายแรก ที่เกลือ ที่เกลือเจ้าเดียวนั่นไปหื้อใหม่ พอที่รถมันนี่อะ ถ้าลืมไปแล้วมันจ้างวะนะ เป๋นหยัง รถกินแกงวะ ฮะ เป๋นหยัง เป๋นหยังเนาะ ตั้งใจ๋เอาไปถวายตุ๊ลุง มื้อหน้าเขียวบื้อ เขียวบื้อยำเตื้อเนาะ เอาสัก 2-3 วัน จะส่งไปหื้อเนอะ ก็ส่งมาก็ได้กะเนาะ ส่งมาได้นะ เตื้อฮู้ลาวพระธาตุน้อยนะ โอ้ เปิ้นมาก็แม่ต้อนรับเด้อ เจ้าพักปังเลี้ยงประจำเนี่ย นั่นใครจักแต่จังบ่เขือยังนะ เรื่องอะไรแต่แยกกันนะ ขอบคุณที่รับสาย อนุโมทนาสาธุ ได้ทำบุญ ม่วนอกม่วนใจ๋ จื้นอกจื้นใจ๋ได้บุญ อิ่มบุญแต๊ๆ นะฮะให้หัวสุดตา ขอบคุณ ขอบคุณ สาธุ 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 โธ่ ขอบคุณหลวงปอเนอะ ก็จะโหลดปืดสายเลยนะ สะดาเนาะ นะ กึ่งชั่วโมงพอดีเนาะ เอา โทรเข้ามาเนอะ 089 955 6506 เจริญปอน นมัสการเจ้า โยมแม่อยู่ตางใด อยู่บ้านแม่อาย บ้านคายเจ้า บ้านหยังก่อ บ้านคาย บ้านคายอะ บ้านคายเด้ แม่หยัง คายนอก แม่อายเจ้า ใครนอก เข้ามาตางสันโค้งเจ้า ใครนอกเนาะ แม่หยังแม่ จื้อว่าแม่มะลิวัลย์เจ้า แม่มะลิวัลย์เด้ ดีก่ะ มะลิวัลย์ พิเคราะห์งาน พิเคราะห์นามเอ้ย วิเคราะห์นาม วิเคราะห์นาม ดีก่ะ เจ้า ฟังเจ้าแล้วกะแม่ ดีก่ะ ฟัง ฮะ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ สาธุ สาธุ อันถ้าว่าโทรหาตุ๊ลุงอู้ดังหน่อย คนเฒ่าหูบ่ค่อยดีนะ ตุ๊ลุง เจริญปอน ไหว้สาเจ้า หลวงพ่อดี นี่ก็เสียงป้อยดี ปะโต แม่จงดีบ่ บ่ใจ้เจ้า ฮะ บ้านถ้ำตับเตา ไชยปราการ อ๋อ บ้านถ้ำตับเตาเนาะ ฟังเจ้าแล้วเนาะ ไปวัดทุ่งโป่งวันนั้น นึกว่าป้อไปลืมแต่ นึกว่าแต่มีรถปิ๊กขึ้นมาได้ ไปลืมมันนะ กั๋วป้อไปลืมแล้วกั๋วบ่ได้ยิน ถ้ำตับเตาเนาะ ถ้ำตับเตา ฟังชัดเจนดีเนาะ ฝางกั๋นเนาะ ชัดเจนเจ้า อันนี้อำเภอฝางกั๋น ถ้ำตับเตา สถานีวัดพระบาทนะ ชัดเจนดี พระบาทอุดมเนี่ย แน่นอนก่ะ อันนั้นนี่แน่นอนเนาะ ฮ้อนแล้วเนาะ ฮ้อนแล้วเต้ โอ้ นั่นก่ะ ตอนนี้แดดเน่อ ตอนนั้นเมืองฝางเปิ้นตกหลายรอบแล้วนี่ฝนน่ะ ตอนนี้แดด พูกเปิ้นจะสรงน้ำธาตุ แต่ก่ะเนาะ พูกเปิ้นสรงน้ำธาตุน่ะ ตี้วัดพระบาทอุดมอะ บ้านถ้ำตับเตานะ ถ้ำตับเตา ถ้ำตับเตา สรงน้ำธาตุเอาได้ เจ้า สรงน้ำให้เจ้าตุหลวง ประจำปีอะ งานประจำปีเนาะ พระเจ้าตุหลวงเปิ้นน่ะ เจ้า อนุโมทนาบุญด้วยนะแม่เน่อ พูกจะประกาศหื้อเนาะ เจ้า สาธุ อ้าว สายต่อไป หลวงโหลดเปิดสาย โอ้ เวลาตุ๊ลุงเปิ้นเลอะ โทรกั๋นเข้ามาเน่อ บ่ต้องเกรงใจ๋อะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงอะ วันนี้ได้โทรลาวิทยุมาตวย ไปขายโคเอา กะไปตวย กะบ่เป๋นหยัง แม่แดงรัตนา มาขายตี้กาดแลงหื้อหยัง อ๋อ บ้านติดกาดแลง ดีก่ะ ดีก่ะ มาเจ้าปุ้นก็ติดกาดเจ้า ขายข้าวสุกข้าวสาร ขายซาลาเปาตวย เจ้า ดีก่ะ กะแม่นขายหมานเนาะ ทำไป สัมมาอาชีโวเนาะ เจ้า ไหว้สาเน่อ วันกำนี้ได้ยินละ เนี่ย ดีละ เจริญปอนเนาะ สาธุ เจ้า ไหว้สาเจ้า คันใผว่าบ่ได้ยินเนี่ยนะ ลองไปเซาะหาวิทยุเอาใหญ่หื้อหน่อยนึ่งก่ะเนาะ มันฮับได้ อันน้อยนี่ฮับบ่ค่อยได้นะ เจริญปอน นมัสก๋านเจ้า โอ้ มาแล้ว ปี้น้องตางหลังกาด แม่สาว แม่จันสมเนาะ เจ้า หายหน้า บริหารเวลาต่ออันเพื่อกั๋นกะ ฮะ บริหารเวลาหื้อกั๋นพ่องอี้กะ จ้วยกั๋น โอ้ จ้วยกั๋นจัดเนาะ ตุง อันธรรมตุงสามหางนี่ ตางนี้บ่ได้ยินใผเอามาเตศน์กำเตื้อเนาะ โอ้ เปิ้นมีกะ เฮาบ่ได้ยินได๋หรอก เปิ้นมีหมดละ มีกู้ตี้อะ ก็มีกู้ตี้แล้ว เปิ้นจะมาเตศน์กั๋นหา เปิ้นจังเอาเตศน์งานศพพ่องอี้กะแม่ บ่ได้ยิน บ่ได้ยิน มันก็ไปต๋ามอย่างเลยเนาะ อันนี้จังทุกขังอนัตตาเนาะ มันก็บอกสอนจะดีเนาะ เจ้า เจ้า โอ้ แต่กะ ม่วนแต๊เฮ้ย มาได้มาเตศน์แถมเน่อตุ๊ลุง ได้กะ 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 วันไหนวันตาก็ตุ๊ลุงตึงวนไปวนมาอยู่หมู่เนี่ย ธรรมนะ อันใดมาเตศน์หมอหน่อย ตอนเตศน์ปึ๊กขยือกัน หนาวแล้วเนาะตุ๊ลุง โอ้ ฮ้อนเน่อ เดี๋ยวนี้นะ เดี๋ยวนี้ปอหนาวแล้ว เริ่มได้นุ่งเสื้อแขนเกิ่งแล้วลุง เดี๋ยวนี้ ปอหนาวละ แม่นน่ะ แม่นน่ะ เจ้า โอ้ ขอบคุณแม่จันสมหลายๆ เน่อ เจ้า นมัสก๋านนะเจ้า สาธุ แม่จันสม มณีจักร นี่ ยังมอมอแม่เมานี่ยังมาด้วยนะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรป่าเส้ามาแล้ว เจ้า วันนี้เอาบุญมาฝากกู้คนเลยเจ้า วันนี้ไปพัฒนาวัดเจ้า โอ้ ดีกะ สตรีอาสาเจ้าตุ๊ลุง วันนี้หลายตึงตำบลอุโมงค์เนาะ เกือบ 100 อะเจ้า ไปละกวาดลานวัด เช็ดถูวัด เจ้าวิหารกา ล้างหยังก็เปิ้นก็เอาน้ำฉีดถูไปอะเจ้า ขัดถูเขา ล้างห้องน้ำตวยเจ้า โอ้ ดีแล้ว เป๋นพุทธปู๋จาแต๊กะโธ่ สุดยอด เจ้า เนี่ย จิตอาสาเจ้า จิตอาสาเดินดับ เกิดวันโกน เดินดับกับเดินเป็งอะเจ้า 14 ค่ำเนาะ ไปเวียนกั๋นไปกู้วัดอะเจ้า ในตำบลอุโมงค์อะเจ้า ดี ไปกั๋น ก็ได้บุญนะเนาะเจ้า โอ้ ได้กำแล้วกะ ปฏิบัติปู๋จากำแล้วกะเนี่ย เจ้า หันเป๋นรูปธรรมอะ หมดใหม่ เจ้า เจ้า ตุ๊ลุงต๋ามหานี่นะ โยมก็นำได้ยินเหมือนอันแม่จันสมเหมือนกั๋นน่ะ ถ้าตุ๊ได้ฟังตี้ตุ๊ลุงก็ ได้ฟังตี้ไหนล่ะเจ้า แล้วก็ตี้วัดนั้น พระบาทตวย ฮอยครูบาปู๋จาพระธาตุนะ วันตี้ 26 เนี่ยนะ วันพูกอะเจ้า เจ้า วันพูกละเจ้า งานมันก็จะเริ่มตอนบ่ายอะเจ้า อ๋อ แต่ตอนเจ๊านี่ถ้าใผไปนอนวัดเปิ้นนี่ก็ พูกเจ๊าก็ไปวัด ไปอันนี้ แล้วก็ตักบาตรตวยอะเจ้า ใส่บาตร แล้วก็อยู่ตวยอะเจ้า โหลด แล้วที่ว่ากะมาแลงมาค่ำมาคืนกั๋นนอนหื้อหั้นแหมกะเจ้า ตุ๊ลุงเจ้า ดีแล้ว ดีแล้วเนาะ เจ้า อนุโมทนาบุญเน่อ โอ้ สาธุ กราบไหว้สาเจ้า โยมพร โยมพรเปิ้นอยู่ป่าเส้า ตั๋วแทนปี้น้องละปูนหน่อยนะเนี่ย ปุโต หลาย ว่าหนองดอกปู้นกั๋นนะเนี่ย หลายกาดปู้นเน่อ ไก๋อยู่ ป่าเหียวป่าเส้า ฮะ ขอแต่ใต้ไหว้สา โอ้ ป้อหนานสายัณห์ โอ้ ต้านเจ้า กดบ่ได้เลย ได้ฟังอย่างเดียว สู้อันมือบ่แม่นเหมือนเปิ้น วันนี้ติด ติดแล้ว ฟังตลอด โอ้ ได้ฟังน้ำฟังธรรมหลายรสหลายชาติ ต้านพระคุณเจ้าแต่ละต๋นละองค์ แม่นอะ ได้เป๋นนักเทศน์ มีฝีปากในก๋านแสดงธรรมในอรรถในธรรมหลายรสหลายชาติ ได้ฟัง ก็มีคติธรรมเตื๋อนใจ๋ โอ้ ดีหมดต้านเจ้า โอ้ ธรรมมรดกนี่ก็สุดยอดครับ นักปราชญ์บัณฑิตต้านได้รจนาเขียนไว้ บ่หื้อมันได้หายได้สูญ มันบางอย่างเปิ้นโทรมาตะเกียะ บางต้านบางคนก็ยังบ่เกยได้ยิน เกยได้หัน เกยฮู้หมด แต่บ่ได้ฮู้ความหมายเปิ้น ก็ได้สติปัญญา ได้ฮู้ได้หันตวยนะ ต้านพระคุณเจ้า โอ้ ก็เป๋นบุญบารมี เป๋นวาสนา ตี้ได้ยินได้ฟัง ได้ฮู้ความหมายมันตวยนะครับ โอ้ ขอไหว้สาบารมีธรรมต้านเจ้าตวยนะครับ โอ้ ขอบคุณป้อหนานเน่อ ฟังตลอดต้านพระคุณเจ้า แต่กดบ่ตัน แต่เจ๊าเนี่ย ตั้งแต่ตี 4 ถึง 5 โมง ตึงบ่ติดเลย ตุ๊ด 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 ว่า บุญบารมีเฮาได้ฟัง แต่บ่ได้สนทนาตวยเปิ้น พยายาม พยายาม พูกเจ๊าก็มาอยู่ โทรมาตำเน่อ ครับผม ไหว้สานะครับ สาธุ ไหว้สาครับ ป้อหนานสายัณห์เฮาเน่อ นักปราชญ์บัณฑิตธรรมต้านนึ่งเน่อ สารภีอย่างนึ่ง เจริญพรป้อหนานเนาะ สาธุ เจริญปอน เจ้า กราบไหว้สามาแล้วเจ้า มอ เจ้า มาแล้ว ปุโต พาดพิงแต๊ แม่ปราณี มาแล้ว มาแล้ว ฟังอยู่แต่เจ๊าแล้วเน่อ มณีจร เจ้า แล้วเพียงแต่บ่ได้กด บ่ได้นี่หยังสักอย่าง มาห่อขนม พูกว่าวันศีลน่ะเนาะ ห่อขนมวันเนี้ยเนาะ เจ้า วันศีลตวย แล้วก็อันกาดสุกตวยอะก่ะ มีกาดตวยเนาะ แต๊ก่ะ เจ้า กาดศีลห้านั่นนะ แม่นอะ มันง่ายอะ แต่สังเตเปิ้นแหมนะ เปิ้นก็ไปปู๋จาหั้น ไปใส่บาตรเนี่ยนะ ง่ายดี น่ะก่ะ แม่นละเจ้า แม่นละ แต่มาเดี๋ยวเขาอันเปิ้นบ่ใค่ห่อกั๋นเนาะ เปิ้นจะเป๋นขนมขบเคี้ยวอะหยังเป๋นนักอย่าง แม่นเนาะ ง่ายดีเหมือนกั๋นนะอันน่ะ เจ้า เลยอันว่า ไปจ้างเนี่ยหยังนี่เนาะ เลยห่อข้าวต้มขนมยากไหมยากอะ เจ้า เบิดกับปี้น้องตางอัน อันน่ะ ได้บุญสองอย่าง เจ้า อย่างข้าวตุ้มคาราบาว สาธุเน่อ ข้าวตุ้มคาราบาวของปี้น้องไตแถมแม่ลำนะ ข้าวตุ้มคาราบาว เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ ป้อหนานประเสริฐอะ ครับ ป้อหนานประเสริฐครับ โอ้ แต่จนคนจบ ป้อหนานมาแล้ว ดีแล้ว ดีแล้ว ครับ ครับ ฟังแล้วม่วนดีนะ มีความหมายดี นั่นน่ะ ดีก่ะ สั่งสอนเฮาก็จะได้ฮู้ไป คนฟังเขาก็ได้พิจารณาตวยไปเนาะ อ่ะก่ะ มันอยู่ในตั๋วเฮาหมดอะนะ ครับ มันอยู่ในตั๋วเฮาหมดอะ ก็เข้าใจ๋ดี ก็ได้ปฏิบัติ ก็ได้ตาม เขาได้สั่งได้สอนไปมันก็มีความคิดความอ่านดีครับ อันน่ะ ตุ๊ลุงก็จะได้เลิกสรรหาเนาะ ผู้ก็จะเลิกเอาธรรมมาเตสน์ ธรรมะนี่ไหน ธรรมของตุ๊อุ้ยมีปะเลอะ เซาะหามา มาเตสน์ นะครับ เตสน์กับนี้กันครับ บ้านวัดสลานี่มีครับ ตำบลอันเอาไปไหน นะกะ ปะนั้นฟังอันคืนนะกะ ชุมชนคนเมืองน่านน่ะเนาะ ครับ ฟังชุมชนคนนาน้อยนะครับ นาน้อยนั่น นาน้อย ใช่กะ ชัดเจนดีครับ โอ้ ขอบคุณป้อหนานนักๆ เน่อ ครับ พวกเจ้าก็ฟังแถมเนาะ ครับ พวกเจ้าก็ฟังมาแล้วก็ฟัง ฟังไปเรื่อยๆ ครับ โอ้ มั่นใจดีครับ นั่นกะ ม่วนใจ๋ก็ฟังดีๆ ขอบคุณป้อหนานนักๆ เน่อ ก๋ำลังใจ๋ตุ๊ลุง โอ้ ขอบคุณเนาะ โอ้ รถไป ป้อหนานประเสริฐ เปิ้นอยู่นาน้อยปู้นนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ปู้นก้าเนี่ย บอกก็หา ป่าตึงเนี่ย ป่าตึง ป่าตึง แม่ป่าตึง นั่นกะ โอ้ หายหน้าหายต๋านี่ ฟังตลอดอะ ป่าตึง บ้านธิเนาะ เอ็มไดโท ป่าตึงห้วยยาบ เจ้า ก๋ำลังใจ๋เน่อ ขอบคุณแม่นักๆ เน่อ ตี้โทรมานะ ป่าตึงห้วยยาบปี้นะ ห้วยยาบ ห้วยยาบแม่นละ เจ้า ห้วยยาบบ้านธิเนาะ สาธุเน่อ ขอบคุณแม่เน่อ สาธุ สาธุ ไหว้สาเน่อ เจ้า คนยองเหมือนกั๋นเน่อ อันนี้นะเนาะ ลื้อหลงเขาแล้วว่าฮือ เจริญปอน ยายพร ร้องวัวแดง สันก๋ำแปงเจียงใหม่ มาแล้ว ฮะ เอาเลย เอาเลย 100 ตุ๊บบาท เอาเลย อย่าพูดอย่างนี้ฟัง อย่าพูดอย่างนี้ฟัง ยายพร เอาเลย ก่อนน่ะ ร้องวัวแดง ก่อนเลยเดี๋ยว เอาเลย เอาเลย กุหลาบแดงไงล่ะ สุขหรือทุกข์ อยู่ที่ใจ ไม่ใช่หรือ แต่กะ ถ้าเราถือไม่เป็นทุกข์ ไม่สุขสันต์ อาจปล่อยวาง ไม่ว่างทุกข์ ก็สุขนิรันดร์ เพราะฉะนั้นจงเลือกทาง วางทุกข์เอย ม่วนดีกะ ฮ้องเพลงเฮาได้เหรอ ฮ้องเพลงอะ แน่เลยพี่จ๋า ยายพรวันนี้เมือบุญตางใดเนาะ อยู่เฮือนเนาะ ไปตางใดอะ ดีอะ ย่างหื้อพ่อง ย่างหื้อพ่องอะเนาะ เน่อ ไปสัญจรลำไป ไปแอ่ว ขึ้นๆ ล่องๆ ลำไป อยู่กับหอกับเปิ้นหื้อพ่อง พูกวันศีลเนี่ยไปวัดเน่อ แล้วก็อยู่ลายก๋ำแปงอะ ไปขอขนมผาน้อยเขามา ขอห่อนึ่งมาหั้นเน่อ ตุ๊เจ้า เอาลูกไปส่งมาหื้อพ่ออะ ดีกะ หันแล้ว หันรูปแล้ว โอ้ เปิ้นว่าเปิ้นแอ่วบางฮางน้อยเหรอ คนเฒ่าเนี่ย โอ้ เป๋นสาวไทยจัดงามเน่อ แต๊ อาจ๋ารย์ต้านพระครูสมเพชรส่งมาหื้อผ่อนี่นะ ก็เป๋นคนแหลบแต๊ แหลบสูงอย่างนางแบบอะ อันถ่ายไว้เมินแล้วกั๋นน่ะ อันอาจ๋ารย์เปิ้นถ่ายมาเนาะ เอาละ พูกโทรมาแถมเน่อ เจ้า ตุ๊สมเพชรเปิ้นย้ายส่งน้ำพระธาตุเอียะ พูกอะ พูกอะ พูกจะกล่าวเปิ้นนำกำก่อ เปิ้นยังโจรไปอยู่ แล้ว ไปแล้ว ไป นี่แบบไปโจย ไปส่ง ดีแล้ว ดีแล้ว อ้าว ยินดีเน่อ ยายพรเน่อ เจ้า พูกโทรมาแถม เจ้า นมัสก๋านเจ้า เจริญปอนไปตังปี้น้องหน้านุงสุงซอง ตระกูลเฮาตังปู้นพ่องตวยเน่อ ปานดอนตอง ศรียนต์จองกั๋น ตังแม่อายเมืองฝาง เจริญปอน สาธุลุง โอ้ แม่คำปันก็หายหน้าหายต๋าเหมือนกั๋นนี่ ฮะ แม่ อาจ๋ารย์นี่ก็ฟังตุ๊ลุงเหมือนกั๋นเหรอ ฮะกะ โทรบ่ติดตุ๊ลุง เหล่าสันปิ๊งอะ เป๋นหยังแหละ โทรบ่ติดคะแนนฟังเต๊อะเนาะ ฟังตลอดนะลุง พูกก็มาอยู่ พูกแลงก็ฟังพระอาจ๋ารย์เน้นหลักเน่อ เปิ้นจะเอาธรรมเนี่ยมาเตสน์จ๋า จัดลุ่มปู้นนะ ตี้เจเจปู้น ตุ๊ลุงก็จะปิดสถานี ตุ๊ลุงล็อกกระแจเรียบร้อย จะไปจ้วยงานตุ๊ปี้โรจน์ แต๊ดหวายลูกนิมิต ตี้วัดนั้น วังดิน จากวังดินก็จะไปแพะโป่งเนี่ยก่ะ แพะโป่ง พูกจะไปสืบชะตาต้าล้อก่อนเนาะ ไปแตนหลวงพ่อ ท่าน ผอ. พัฒนา ภาค 3 ทหารเปิ้นมาเวนเตนด้วย แม่คำปาน วันนี้ไปตางใดก้า ไปตางใดนะตุ๊ลุง นั่นน่ะ พักผ่อนนะบองเนาะ นะ ผ้าเริ่มมีละ อ๋อ เย็บผ้าเนาะ ดีแล้ว ดีแล้ว มีการงานทำดีแล้วเนาะ ขอบคุณแม่คำปานนักๆ เน่อ เจ้า สาธุ เอิ้นไปตางปี้น้องบ้านกอกเนาะ แม่พันธุ์เขาหมู่นั่นน่ะ แม่จันสีเขา หลายก่ะ เจริญปอน นมัสการเจ้าตุ๊ลุง ตางใดจ๊ะแม่ นาฏศิลป์เจ้า นาฏศิลป์เนี่ย ไหนเจ้า อยู่ไหนก่อ แม่ กาดก้อมแฮ่เจ้า กาดก้อมกะ เจ้า นาฏศิลป์ โทรตึงวัน บ่เกยติดสักวันเลยเจ้า ติดแล้วลอนะ แม่หยังก่อเนี่ย แม่หยัง แม่ แม่หมวยเจ้า ฮะ แม่หมวยกาดก้อมเจ้า โอ้ แม่หมวยเนาะ เจ้า แม่หมวยกาดก้อม บ้านเดียวกับแม่บุญเนี่ยก่ะเนาะ เจ้า แม่หมวยกาดก้อม วันนี้ติดก็เป๋นบุญแต๊นะ โอ้ ดีก่ะ ดีก่ะ บ่ได้อู้กับต้านมาสักหน่อย ก็กาดก้อมก็บ้านแม่บุญนั่นแหละเนาะ เจ้า แม่บุญกาดก้อม แตนแล้วก็นี่แตนแล้ว พูกก็โทรมาแถมเน่อ เจ้า ใก้บ้านป้าบุญนะเจ้า ใก้บ้านป้าบุญน่ะเนาะ ถ้าถามป้าบุญว่าป้าหมวยไอ้โอ่งนี่ ป้าบุญก็จะฮู้จัก ฮู้จักเลยเนาะ ดีก่ะ เจ้า เจ้า ยินดีแม่หมวยเน่อ เจ้า กาดก้อม กาดก้อม ในเวงเนาะ ฟังทุกวันเลยเนี่ย ต้านมาเทศน์เรา ฟังทุกวัน พูกก็มาแถมอยู่ พูกเจ๊าแถมเนาะ แลงก็พระอาจารย์เอาหลักเน้นหลักกับเจเจ พูกนะ เจ้า ยินดีเน่อแม่หมวยเน่อ เจ้า ฟังแก้ง่อมแก้เหงากั๋นไป ศรัทธาเป๋นก๋ำลังจิตก๋ำลังใจ๋เนี่ย ตุ๊ลุงนี่ฮับผิดชอบงานดีนะ ไก๋ก็ขอผู้จ้วยมาส่งอยู่ เจริญปอน เจ้า ไหว้สาเจ้าต้าน อันนี้แจ่งหัวลินนะ เฮ้ย บ่ใจ้ก่ะ เจ้า แจ่งหัวลิน อ๋อ นั่นก่ะนะ ตลอดเลย ฟังรายการเลย แจ่งหัวลิน แม่ศักดิ์ศรีอะ แม่เหรอ จันทร์ศรี จันทร์ศรี แต่ก่ะจันทร์ศรี สุมา เดี๋ยวมันขี้ลืมอะ ตุ๊ลุงอะ แม่จันทร์ศรี แจ่งหัวลินเนาะ เจ้า เจ้า ฝางอะเนาะ ติดยากขนาดก่อน ให้ฟังเจ๊าแล้วกะ เจ้า ฟังแต่เจ๊า นี่กะ พูกก็มาอยู่ พูกก็โทรมาแถมมากะ พูกแลงก็โทรมาหื้อก๋ำลังใจ๋นะ อาจารย์เน้นหลักแถมมากะเนาะ เจ้า อาจารย์เน้นหลักวันนั้นตุ๊ลุงปอตั๊กไห้อะ เปิ้นขำกั๋นล้ำไปนี่ บ่บอกกะ ใส่บบ บบ ใส่พระฤๅษีอะ เอาค้อนใส่บบ บบ ก็ลูกแก้วเปิ้นหายเนี่ย เปิ้นเอาไก่ตั๋วนั้นก็ไปสักกิ๋นนะเปิ้นเนี่ยเนาะ เปิ้นก็ตึกใส่พระฤๅษีนะกะ บ่ยอมกะบบ บ่ยอมกะโอ๊ย บ่ยอมกะบบ โอ๊ย โอ๊ยก็โอ๊ยน่ะ เป๋นตี้โมนะ กัดอกบ่เนาะ จะใค่ไห้ 3 โมงน่ะเหรอ ก็เปิ้นออกแล้ววันนั้นน่ะ แม่ แต่ว่าวันพูกเจ๊าอะ พูกออกก็ตี 3 นะกะแม่ แลงก็ 3 โมง ฟังไปเต๊อะเน่อ 3 นี่ได้ฟังอยู่ ไปมาก็ไปวัด อากาศพูกก็ โอ้ 5 โมงก็ยังเจ๊าอยู่ ออกเวลา 5 โมงอะ จบอะเนาะ เจ้า อ้าว อยู่ดีมีสุขเน่อ แม่จันทร์ศรีเน่อ เจ้า ไปวัดเจ๊าก็อย่างว่าเน่อ อย่างหลวงโอนอะ หลวงโอนไปวัดเจ๊านะกะ เปิ้นขี่รถถีบก๋ายมา กะ ฮะ กราบนมัสการครับ ลุงถึงวัดแล้วเน่อ หลวงพ่อกะ อันตริโย เปิ้นขอไว้กำว่าเปิ้นมานั่งอู้เนี่ย เอาให้หน่อย เอาให้หน่อยแล้ว อันตริโย ป้อศรีนวล โหล ป้อศรีนวล ตริโย โด เฮ้อ ดักวิทย์นี่ ตริโย โห เปิ้นจะอู้นี่ ป้อศรีนวลนะ หายไปไหนหมด ป้อศรีนวล ตริโย ป้อศรีนวลนี่เปิ้นอยู่กับวัดกับวา แต่ไปส่งหลวงพ่อบ้านน่ะ ขับรถเน็ตอยู่นะ ขนาด 70 80 แล้วก็แหเนาะ ป้อศรีนวลนี่นะ เป๋นไวยาวัจกรวัดตวยนะ ต ตริโย นามสกุลเปิ้นดังนะ ปตกำนันนายกก็นามสกุลนี่นะ ตริโยเนี่ย โหล เปิ้นอู้นะ โหล เปิ้นอู้นี่เข้ามาใหม่เนาะ เด้อ เปิ้นปิดไปแล้วนี่ 089 955 6506 ตริโยอะ เจริญปอน เจ้า กราบนมัสการเจ้า ตังใดจ๊ะแม่ เวียงป่าเป้าเจ้า โอ้ แม่หยังก่อลืมไปละ แม่จัน แม่จันเนาะ โอ้ แม่จันเนาะ แม่จันนั่น เจ้า นี่ก่ะตี้อัน เวียงป่าเป้าอะเนาะ เจ้า แม่จัน อันบ้านหยังก่อ บ้านเนี่ย ป่างิ้ว ป่างิ้วเนาะ บ้านป่างิ้วก็ปะ ป่าจันก็ปะ อ๋อ ฟังตลอดเลย ฟังตลอด ฟังในโทรศัพท์ไปกัดเนี่ย โธ่ สบายก่ะ โอ้ ฟังโทรศัพท์ก็ได้ เจ้า ขอบคุณแม่จันนักๆ เด้อแม่จันเด้อ เวียงป่าเป้า เจ้า ป่างิ้วเนาะ วันนี้ก็ฟังอยู่นะ พวกเจ้าก็ฟังแถมเนาะ เมื่อคืนเปิ้นก็ฟังหลวงปอเน้อ พระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เปิ้นจะมาออกรายการ 2 ทุ่มถึง 4 ทุ่มเน้อ เอาสายสุดท้าย เจริญปอน ไหว้สาแล้วตุ๊ลุง ฮะ โอ้ ไหว้สาแล้ว ปอหนาน ปอหนานอะ ครับผม โอ้ ปอหนานธรรม ปอหนานหยังวะ ปอหนานพันธุ์เนี่ย ปอหนานพันธุ์ ปอหนานพันธุ์ โอ้ ปอหนานพันธุ์มาสุดท้าย ปอเน่อนี่นะ มาปิ้นลูกหล้าโคฮอมแต่เดียว ปอจารย์ปอหนานพันธุ์ โอ้ ขอบคุณปอหนานเน่อ หายหน้าหายต๋าไปนี่ ครับ ขอบคุณปอหนานเน่อ ครับผม ดีกับปอหนานนักๆ ก็ตี้โทรมานะ นั่นก่ะ มื่นละนี้ได้โทรนะ กับปูดหั้นน่ะ เตียน ปอคอนอ ปูคอนเนอ น่ะ เป๋นหยัง เป๋นหยังเนาะ ฟังไปตึงวันเนาะ พูกก็มาอยู่นะ ครับ ผมไหว้สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงขอวางหู ยกหูกั๋นเน่อ มีอยู่ 25 สายตวยกั๋นน่ะ ดู เจ๊านี้มี 23 สาย วันนี้มีอยู่ 25 สาย ก็มีดังต่อไปนี้เน่อ แม่ศรีทอน หนองบัว ไชยปราการ สายตี้ 1 สายตี้ 2 ก็แม่ปราณี บ้านหนองแตน แม่เล้งเน่อ แม่ปราณี ปี้แม่เล้งเนาะ สายตี้ 3 ก็แม่อมร ท่าดอยคังเน่อ แม่อมรก็ฟังตึงวัน สายตี้ 4 ก็แม่จันทิพย์ เกตการาม สายตี้ 5 ก็แม่แตงเน่อ อินทขิล แม่ทองคำนะ สายตี้ 6 ก็แม่บัวผัด ต้นส้านเนาะ ฝางเน่อ แม่บัวผัดก็ฟังตึงวัน สายตี้ 7 แม่พลอย ศรีถ้อย จากเมืองฝาง สายตี้ 8 แม่คำ ปี้น้องไต ไมซุงค่า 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 เจริญพรปี้น้องตังปู๊นตวยเน่อ ปางปอย ปางปอย ปี้น้องไตเฮาหุมกิ๋นหุมตานเนาะ กิ๋นม่วนตานหวานเน่อ อันนี้ช่วงแรกเนาะ ช่วงตี้ 2 ก็มีเบอร์ตี้ 9 สายตี้ 9 ก็มีหลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ ถึงวัดแล้ว ด้วยความปลอดภัย ขอบคุณหลวงพ่อเน่อ ลืมหยังลืมได้นี่แต๊ ลืมออก งูเขียวยังแควนก็ลืม เป๋นหยัง ค่อยส่งมาเนาะ สายตี้ 10 ก็บ้านค่ายนอก แม่มะลิวัลย์เน่อ วิเคราะห์นาม โอ้ วันนี้เปิ้นก็ฟังตึงวัน สายตี้ 11 แม่ถ้ำตับเตาเน่อ เปิ้นจะอาบน้ำธาตุพระเจ้าตุนหลวง พูกตวยเน่อนะ ตี้ถ้ำตับเตานะ ฝาง สายตี้ 12 ก็แม่แดง รัตนา ดอกตะล่อม แม่ก้าเน่อ ก้าแม่นไขหมาน สายตี้ 13 แม่จันสม หลังกาดแม่สาว จิตอาสา อสม. ตวย สายตี้ 14 โยมพร บ้านป่าเส้าอุโมงค์ เป๋นตั๋วแทนปี้น้องตังละปูนเน่อ ตังนั้นนี่บ่มีใผโทรมา ก็มีโยมพรเนี่ยนะ ตังป่าเหียวป่าเส้านี่นะ โธ่ กว้างเลยตังปู๊นนะ กว้างกำแล้วแหละ สายตี้ 15 ก็ป้อหนานสายัณ ป้อหนานสายัณ สารภีอย่างนึ่ง โอ้ย ป้อหนานเปิ้นก็พยายามโทรมาตึงวัน แต่บ่ติดนะ แตบไตไหว้สานะ โธ่ เปิ้นดูตาง เปิ้นหยอดจ่างเนาะ ว่ามีก๋ำลังใจ๋กับป้อหนานจะหลายเน่อ สายตี้ 16 ก็แม่ปราณี มณีจร อันนี้ มม. ขี้เหล็กเน่อ อันนี้ก็จิตอาสานะ สายตี้ 17 ก็ป้อหนานประเสริฐ จากปู๊นนะ เมืองน่านปู๊นเนาะ บ้านเวียงซ้ายกั๋นนะ ลืมว่า บ้านป้อหนานเน่อ ขอบคุณป้อหนานเน่อ ประเสริฐนะ พูกก็โทรมาแถม สายตี้ 18 ก็แม่ป่าตึงเน่อ แม่ป่าตึง ห้วยยาบนะ เปิ้นก็ฟังตึงวัน สายตี้ 19 ก็ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ ยายพรก็โทรมาหื้อก๋ำลังใจ๋ อ่านกลอนตวย พูกก็เอากลอนมาเน่อ มาอ่านตี้พระอาจารย์เอาหลักหั้นนำเน่อ เปิ้นโฮมนะ สายตี้ 20 ก็แม่คำปัน บ้านเหล่าแสนปิงเน่อ เนี่ย หล่ายปิงเนี่ย ตรงกั๋นข้ามนี่บ่ได้นะ สายตี้ 21 ก็แม่มวย กาดก้อม นี่โทรเป๋นครั้งแรก แม่มวย บ่โทรมาเน่อ สายตี้ 22 ก็แม่จันทร์ศรี แจ่งหัวริน ฝาง สายตี้ 23 ป้อศรีโนน ตะละโย ตะละโย ป้อหนานศรีโนนนี่เปิ้นอู้สักกำเจ้า หลวงพ่อมานิตว่าเถิงบ้านแล้วนี่นะ เถิงวัดแล้ว สายตี้ 24 แม่จัน